ใสๆ ทุกคน ทั่วมวลชนต้องได้รับกับผลดี 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า เป๋นประจ๋ำเมื่อค่ำยามคืนของวันอังคารในแต่ละสัปดาห์ รายก๋านนี้นำเสนอโดยอาตมาภาพเกล้ากระผม พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ได้ฮับเมตต๋าจากต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานี ได้น้อมนำเอาธรรมะมาอู้มาจ๋า มาอธิบาย มาเพิ่มเติมประคับประคองฉลองศรัทธา กับบรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน วันนี้เป๋นวาระสำคัญ เป๋นวันสำคัญยิ่งในตางพระพุทธศาสนา เพราะเป๋นวันอาสาฬหปู๋จา เพ็ญเดือน 8 ใต้ เดือน 10 เหนือ เป๋นวันเข้าวัสสาของปี้น้องศรัทธาจาวบ้านในทิศตังสี่ ตื่นเจ๊าวันนี้ตี๋ 3 ตี๋ 4 อาบน้ำชำระก๋ายหรือตกแต่งดา นึ่งข้าวต้มแก๋ง ทอดจิ๊น ทอดไข่ ต้มไข่ ตลอดจ๋นประกอบอาหารก๋านกิ๋นไปวัดไปวา นึ่งข้าวพ่อง เอาข้าวสารใส่ถุงพ่อง เตรียมข้าวตอกดอกไม้แต่เจ๊ามืด โดยเฉพาะตี้วัดจ๊างก๊ำนี่ก็ศรัทธาก็มาทำบุญขันข้าวกั๋น ตั้งแต่ตี๋ 4 เกิ่งเนาะ ตี๋ 4 เกิ่งก็ทยอยกั๋นมา ตี๋ 5 ตี๋ 4 เกิ่ง ตี๋ 5 ตี๋ 5 เกิ่ง 6 โมงก็เรียบร้อยหมดละญาติโยม 6 โมง 6 โมง 15 หมายความว่าตานขันข้าวเรียบร้อยนะ ตี้วัดจ๊างก๊ำนี้ ก็ทำบุญกั๋น ตักบาตรกั๋น อาศัยบาตร ตานขันข้าวกั๋นเนาะ ตานหาป้อหาแม่ หาปี้หาน้อง หาสามี หาภรรยา หากุลบุตรกุลธิดา ป้อเกิดแม่เกิด คนเกยร่วมใก้ชิดสนิทสนมกั๋น ก็ปากิ๋นมาตานลำเรียบร้อย เมื่อตานขันข้าวเรียบร้อยนะ โดยเฉพาะตี้วัดจ๊างก๊ำนี้ ก็มีก๋านโยงข้าวบาตร ปู๋จาข้าวพระพุทธนะ เรียบร้อยแล้วก็ตักบาตรข้าวสารนะ ตักบาตรข้าวสาร บางคนเปิ้นบ่ได้เตรียมข้าวสารก็อาจจะมีข้าวสุกมาประปราย ข้าวสารอยู่ตางหัว ข้าวสุกอยู่ตาง ข้าวสารอยู่ตางหัว ข้าวสุกอยู่ตางใต้ ก็จะได้ข้าวสารหยังเอามาไว้ในก๋านหุงข้าวต้มแก๋งหื้อพระเณรเถรน้อย เพราะตี้วัดจ๊างก๊ำนี้ประกอบอาหารในก๋านตี้เลี้ยงพระเลี้ยงลูกพระลูกเณร ก๋านบิณฑบาตก็ถือว่าเป๋นหน้าตี้โดยตรงอยู่แล้ว บิณฑบาตกวาดลานเจดีย์ ป๋งอาบัติ เผี้ยวผัดกวาดวัดกวาดวา เผี้ยวหั้นเผี้ยวนี่เป๋นหน้าตี้ของพระเจ้าพระสงฆ์ ตั้งแต่ห้องน้ำยังห้องนอนนี่เป๋นเจ้าอาวาส ลูกวัดก็ต้องทำกั๋นนะ ทำงานหื้อเขาหัน ทำงานหื้อเขาดู ทำงานหื้อเขาเอาไปเป๋นตั๋วอย่าง วันนี้เป๋นวันศีล เป๋นวันพระ ญาติโยมอยู่ตางบ้านเป๋นจาใดพ่อง ไปวัดไปวา ไปนอนวัดกา บางท่านก็อาจจะไปนอนวัด บางท่านก็สมาทานศีลตี้วัดมานอนตี้บ้าน บางทีบางครั้งก็ บางคนก็ยังอยู่ตี้วัดก็มี เมื่อประมาณ 19 นาฬิกา 20 นาที ตี้วัดจ๊างก๊ำนี่ฝนตกญาติโยม ฝนสาดฝนเทลงมาก็ทำหื้อเย็นชุ่มฉ่ำนะ ได้น้ำสักแก้วเนี่ยนะ ได้น้ำสักแก้วเนี่ยก็มอกจุย่ามเนี่ยญาติโยม มอกจุย่ามเนี่ยเนาะ หั่งหั่งลงมา โอ้ มันล้างขี้ฝุ่นได้พอสมควรนะ เพราะวันนี้มันอบอ้าวมา 2-3 วันละ ก็เปิงอยู่นะ เปิงอยู่ เพราะฉะนั้นก็ถือว่าชุ่มฉ่ำ คืนนี้ถ้าบ่ค่อยได้เปิดพัดลม คงจะได้จ๋ำวัดสบายๆ นะ ฝนตกแล้ว ญาติโยมก็เวียนเทียนรอบวิหาร ได้เอาขนมข้าวต้มข้าวแกบ ข้าวแคบ ข้าวแกบ ข้าวเกียบข้าวแต๋นมาเลี้ยงกั๋น ญาติโยมม่วนนะ บอกเอาไปเลย อนุญาต ประมาณ 10 ถาดนะตะกี้นะ ปดเท่าเปิ้นมากิ๋นม่วน กิ๋นม่วน ทำบุญม่วนเนาะ เอาไปเลยเนาะ เอาใส่ถุงใส่หยังไปกิ๋นกั๋นบ้าน คนตี้อยู่ตางบ้านก็มี อันนี้เป๋นก๋านคืนก๋ำไรหื้อญาติโยม คืนก๋ำไรหื้อญาติโยม เพราะพระเณรก็ฉันบ่ตันเนาะ มีตุ๊เจ้าห้าเณรสามเนี่ย มันฉันบ่ตัน ญาติโยมก็เอาไปหื้อ ห่อนึ่งก็เตใส่ช่องฟรีซไว้นะ อาหารก๋านกิ๋นพวกนั้นก็เอาไปแปรเป๋นสตางค์ เพราะพระเณรเถรน้อยก็เฮียนหนังสือนะ ก้ารถก็เดือนละ 2,000 ก้าไฟก็เดือนละ 3,000 เนี่ย จุกจุกจิกจิก รายจ่ายของวัดก็มีเดือนละปัน 18,000 12,000 นะ 12,000 อยู่แล้ว อันนี้ต้องบริหารจัดก๋าน มีบัญชีนะ ทุกวันตี้ 25 ของเดือนก็ไฟ 22 ของเดือนก็ไฟฟ้ามาแล้ว 3,000 3,500 ก้าน้ำบ่อบาดาล สูบหื้อควายพ่อง ได เปิ้นฮ้องว่า ปั๊มมาหื้อควายพ่องเนี่ย ปั๊มน้ำหื้อควายพ่อง ใส่บวก ใส่หนองพ่องเนี่ย หดน้ำดอกน้ำดวงพ่อง เดือนละ 500 อันนี้ก็แล้วแต่จะได้ใจ๊นักใจ๊น้อย ตี้วัดจ๊างก๊ำนี่น้ำบ่แห้งนะ น้ำบาดาลก็บ่แห้ง น้ำใจ๋ก็บ่แห้งเนาะ ญาติโยม ยินดีน้อมรับญาติโยมตังหลายเหมือนกั๋น เพราะฉะนั้นถือว่าได้จ้วยกั๋นไปนะ ญาติโยมตี้ฟังอยู่ตางบ้านก็ฟังกั๋นไป ค่ำคืนนี้อาตมาภาพจะเอาพระธรรมเตสนาเรื่องอานิสงส์ก๋านเข้าจ๋ำพรรษา มาเตสน์มาเตสนา แล้วก็จะได้อู้ธรรมะแทรก ก่อนจบรายก๋านก็จะได้ประกาศอนุโมทนากับญาติโยม หื้อญาติโยมเสร็จเรียบร้อยก็จะได้เปิดสายหื้อญาติโยมโทรเข้ามาเนาะ วันนี้เป๋นวันศีล เป๋นวันพระ ตั้งใจ๋สมาทานศีลห้าก่อนเนาะ ตั้งใจ๋สมาทานศีลห้าพร้อมๆ กั๋น เป๋นภาษาไทยนะญาติโยม ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันนี้เป๋นบทนมัสก๋านพระพุทธเจ้า ต่อไปเป๋นสิกขาบทห้าข้อห้าประก๋าน เป๋นไตรสรณคมน์ก่อน ตั้งใจ๋ว่าภาษาไทย ภาษาบาลี ณ บัดนี้ ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป๋นตี้พึ่ง พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอถึงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง พุทธัง ทุติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ตติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ตติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิ สังฆัง สรณัง คัจฉามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ 1 คือละเว้นจากก๋านฆ่าสัตว์และมนุษย์ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋นเจ้าเข้าเจ้าของ กู้ผัวตั๋วเมียของท่านผู้อื่น อันมีเจ้าของปองฮักษา หึงหวงและก็หวงแหน โดยใจ๋ฮัก ฝากใจ๋ฝาก อยู่กั๋นกุ้มเฒ่าเต๊าต๋าย เพราะฉะนั้นพึงละเว้นเสียจะอยู่เย็นเป๋นสุข กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์บ่ได้ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่ม เสพ จำหน่าย จ่ายแจก สุรา ยาม้า ยาบ้า ยาอี ยาไอซ์ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอ พลั้งพลาด ขาดสติ ความบ่ฮู้สึกตั๋ว สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ นี่คือสมาทานศีลห้าข้อห้าประก๋าน ว่าเป๋นภาษาไทย แล้วว่าเป๋นภาษาบาลีสมทบ อันนี้ต้องหัดกลับหัว ปฏิโลมและก็อนุโลมเนาะ กลับเป๋นภาษาไทย เป๋นภาษาบาลี ว่าภาษาบาลีแปลเป๋นภาษาไทย ต้องได้ตึงไป ตึงกลับ ตึงขึ้น ตึงล่อง ญาติโยม สีเลนะสุคะติงยันติ คนเฮาจะไปสู่สุคติก็เพราะศีล สีเลนะโภคะสัมปทา บุคคลจะถึงพร้อมด้วยโภคะสมบัติก็เพราะศีล สีเลนะนิพพุติงยันติ บุคคลจะบรรลุนิพพานได้ก็เพราะศีล ตัสมาสีลังวิโสทะเย เพราะฉะนั้นพึงล้าง พึงซ่วย พึงชำระศีลหื้อใสสะอาด จะอยู่เย็นเป๋นสุข มั่งคั่งร่ำรวย เป๋นตี้ต้องก๋านปรารถนาไปใจ้ๆ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นก๋านสมาทานศีลห้า ญาติโยมสาธุชนก็ตั้งใจ๋ว่าไปแล้ว เปิ้นบอกว่าอยากมีปอนไว้อำนวยจ้วยจีวิต ทุกชนิดขอได้หื้อศีลห้า นึ่ง ขอหื้อมีจิตคิดเมตต๋า อย่าเบียดเบียนเข่นฆ่าไร้คุณธรรม สอง เคารพสิทธิเปื้อนมนุษย์ อย่ายั้งหยุดโกงใผจิตใจ๋ต่ำ สาม กู้ครองกู้เขาเฝ้าจดจ๋ำ อย่าเหยียบย่ำและพร่าอนาจาร สี่ อู้จ๋าพาทีต้องมีสัจจะ อย่าตระบัดกลับกลอกหลอกลวงเขา ห้า สุรายาเมาบ่เข้าก๋าน อย่าริอ่านเสพซ้องหมองมลทิน ขอหื้อเพียรเรียนรู้อยู่เนืองนิด อย่าได้คิดเบื่อหน่ายทำลายศีล แล้วชีวิตจะสุขใสไร้มลทิน พรทั้งสิ้นจะมาหาเราเอง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตั้งใจ๋ฟัง ตั้งใจ๋นำไปประพฤติปฏิบัติ แล้วเฮาต้านตังหลายจักอยู่เย็นเป๋นสุขกั๋นโดยทั่วๆ ไป เพราะฉะนั้นถือว่าเฮาต้านตังหลาย มีศีลเป๋นเครื่องร้อยรัด มีตานเป๋นเครื่องชำระล้าง มีภาวนาฟอกจิตชำระใจ๋ หื้อใสๆ ผ่องแผ้ว เพราะฉะนั้นตั้งอกตั้งใจ๋ ฟังน้ำธรรมกำสอน เรื่องอานิสงส์ก๋านจ๋ำพรรษาเนาะ ญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังน้ำฟังธรรมกั๋นแบบโบราณพื้นบ้าน อาตมาภาพจะเตสนา เพราะตรงกับวันศีลวันพระพอดี ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวั ธัมเมสุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กะลันตะกะนิวาเปเตนะ โข ปะนะ สะมะเย เยนะ ภะคะวา ภิกขุนัง วัสสะวาโส อะปัญญะโต ติ เตธา ภิกขุ อามันตัมปิ คิมหัมปิ วัสสัมปิ จาริกัง จารันติ ติ สาธะโว ดูราศรัทธาทายกทายิกา ผู้ฟังรายก๋านธรรมะก่อนนอน หรือเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุพุทธธรรมนำสุข คลื่น FM 91.00 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำเถิงแม่ข่าย วัดปากตางเจริญ รายก๋านนี้นำเสนอเพื่อพิจารณาโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอารามอธิปติอธิการสมภารวัดจ๊างก๊ำ เวียงเวฬุคามป่าซาง น้อมนำเอาธรรมเตสนาอานิสงส์ก๋านเข้าวัสสา มาเตสน์มาเตสนาหื้อตังญิงจายมวลหมู่อันพร้อมอยู่ตางบ้านเพื่อฟังธรรม จุ่งปากั๋นจ๋ำฟังตี้บัดนี้แลนา เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่ง พระพุทธเจ้าเมื่อทรมานยังอยู่ในแก้วกู่เวฬุวันอาราม คือว่าสวนไม้ไผ่นอกเมือง งามราชคหนคร พระบวรปิ่นเกล้าก็ปรารภเหตุเก๊าเข้าวัสสา แก่ภิกขุสังฆามวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จุ่งใค่กำโอกาส ว่าแต่ก่อนบ่ได้บัญญัติขาดเข้าวัสสาแก่ภิกขุสังฆามวลหมู่อันปากั๋นอยู่ต๋ามใจ๋ บ่มีวินัยเกี่ยวข้องเดิน จรเต๊ต้องใผมัน เผยแผ่น้ำธรรมกำสอนทุกดาวเขตปาลา สามฤดูมาบ่ขาด คือเหมันตะอาจหนาวเย็น คิมหันตะเป๋นฤดูฮ้อน วสันตะย้อนพันฝนหลาย เจ้าภิกขุตังหลายมวลหมู่บ่หยุดยั้งอยู่ฉันใด จรเดินไปเผยแผ่เพื่อแผ่เมตต๋าแก่ฝูงคนทุกสากลโลกลา เปื้อน้อมนาเตสนาธรรม นำสัจธรรมอันยิ่งอันเป๋นสิ่งตางสุขใจ๋ แก่เวไนยสัตว์ตังหลายมวลหมู่หื้อได้อยู่จมบานแลนา ตี้นี้จักเตสนาปุริมวัสสา อันพระพุทธาทรงอนุญาต บ่หื้อขาดสูญหายต๋ามปริยายบอกเล่า ยามเมื่อเข้าวัสสาคราวใด คือเว้นก๋านไปเดินเตสน์ อยู่ในเขตใผมัน 3 เดือนพันยังบ่ขาด ฤดูฝนหยาดลงมา เดินมากาลำบาก หนตางยาก เป๋นเปอะเป๋นตม เปื้อว่าเป๋นบวกลุมบ่เหือด อันเหตุอันนาเป๋นตุ๊กข์ไหม้เดือดฮ้อน เดินจรมากาแม้นพาณิชยา ป้อก๊ายังพักทาแรมตาง ปลูกข้าวงาวางงามน้อมนอบ อันประกอบด้วยตางบุญแก่พุทธังคุณพุทธเจ้า ภิกขุเล่าสังฆาเมืองเวรัญชลาใหญ่กว้าง พระจ๋ำวัสสาหั้นแลนา คนนอกศาสนาพระพุทธเจ้า มีมากเต้าดีหลี คืออัญญทิฏฐิทรงเพศ คือเอาเขตฤดูฝน บ่เอาต๋นเจียนจากอันพรากจากตางใด อันอาศัยเป๋นตี้แห่งหนในฤดูฝน 3 เดือน บ่ยกตี๋นจรเจื้อนเตียวเตศ หื้อเป๋นเขตฤดูฝน พระทศพลต๋นองอาจ ภิกขุยาหยาดกะณนา ก็จ๋ำวัสสายังอยู่ บ่ออกเข้าสู่ตางใด ตั้งสัจจะอธิษฐานจิตเจต หื้อเอาเหตุฤดูฝนต๋ามเปิงใจ๋ตนอันจอบอันประกอบด้วยใผมันละ พระจอมต้านตี้ไหว้ยังบ่ได้บัญญัติไว้เข้าวัสสา ภิกขุคณนามวลหมู่ลางพ่องบ่อยู่จ๋ำวัสสา จรเดินไปมาเตินเตศน์ตุ๊กดาวเขตปาลา คนนานามวลหมู่ ก็จะฟู่อู้นินตาว่าภิกขุนั้นนามวลมาก ต่างก็ออกปากจากั๋น มีเสียงนั้นมีก้องตุ๊กแห่งห้องนิคม ว่าลูกศิษย์พระโคดมพุทธเจ้า จรเดินไต่เต้าตลาดเต้าสามฤดูกาล บ่โป่งวางเตียวเตศน์ บ่ยั้งเขตฤดูฝน จรเดินคนมีมาก ย่ำเข้ากาหากต๋ายไป คันนาทลายแบเบื่อ บังเกิดหื้อเสียหาย มดแดงต๋ายย้อนย่ำใส่ ต้นกาใหญ่น้อยงามดี เป๋นผงธุลีเรี่ยราด บ่สะอาดงามต๋า นักบวชกะนานาฝูงอื่น เขาก็บ่ตื่นเซานอน บ่เดินจรแอ่วแว่ ยั้งพักแต่ฤดูฝน บ่ไปรบกวนตนเขา ต้านนั้นเล่าเป๋นจุมอยู่ประชุมเป๋นฝูงใหญ่ บ่เตียวไต่ไปมา แม่นนกหนูฝูป๋าในนอกฝูงใหญ่ ปากั๋นปัดไปแป๋งฮังนอน หยุดยั้งหย่อนบ่หอนบ่บิน เดินเตศน์ในดาวเขต ขาวไก๋ ขาวไก๋หลบฝนไปพักผ่อน บ่หื้อห่อนได้ไกลกรา ภิกขุกะนานาหลายหลาก ลูกศิษย์มวลมากแห่งพระโคดม อันเป๋นสรมต๋นแจ้งเจต กล่าวยังเหตุแห่งความดี เมตต๋าผาณีมีมาก ฉันใดหากจรเดินไต่เต้าเจือนดาวเขต บ่สังเกตยั้งฤดูฝนและนา ยามนั้นภิกขุสังฆามวลหมู่ ได้ยินอยู่ฟู่จากั๋นเดินนะนินตาบ่ขาด จึงนิราศไกลกรามวลหมู่เข้ามาสู่สำนักพระสัตถา ตี้ไหว้องค์ต้านไท้สัพพัญญู ได้ฟังดูความไขบอก ตุ๊กสะหลอกความใน เจ้าพระจึงไขเอิ้นกล่าวประชุมโน้มน้าว หมู่สาวกสังฆาว่า อนุชานามิ ภิกขเว เตมะสังวัสสัง อุปคันตัง ภิกขเว ดูราภิกขุตังหลาย แต่นี้ไปปายหน้า กั๋นฤดูฝนมาเติงติง สัมปัตโต มาฮอดมาเถิง คบไขว้แล้ว อย่ากล้ากลาดแคล้วไปสู่ตางใด หื้อตด คือตดสามารถเดือน 10 ใส่ แรมสิขึ้นนึ่ง แรมนึ่งค่ำ พร่ำว่าเป๋นวันปุริมิกาวัสโส ปนายิกาวัสสา ตนปัทมา และเดือน 11 นา แรมนึ่งค่ำ ก็พร่ำว่าวันเข้าวัสสาหลัง มีสองประก๋าน ดังกล่าวมานี้แลนา อันว่าภิกขุตังหลายจุ่งจ๋ำเอาไว้ อย่าลาสา อย่าได้ไกลกล้า หื้อวัสสาปูดปูดขาดขาด บ่ครบไตรมาส 3 เดือน จักกล่าวเตือนว่ามีโต้ษ ลวดต้องโสดอาบัติ ทุกกฎ ย้อนเว้นลดแม้มีเหตุ อันสังเกตมีมา คือสัตว์นานาผกผา โจรอยู่ท่าคอยจิง ปีศาจผีสิงอยู่ไกล ไฟลุกไหม้อารามสถาน มีชลทานน้ำท่วมใหญ่ มาไหลไผ่ท่วมไร่รน หรือว่าขัดสนด้วยบิณฑบาต ลำบากขาดอาหาร หรือมีญิงมารเกลี้ยกล่อม มันเตียนย่อมจุหลอกด้วยทรัพย์สิน เป๋นอาจิณบ่ขาด เปื้อหื้อปั้งปาดพรหมจรรย์ หรือผิดเถียงกั๋นโต้วาดฟุ้งตื่น บ่ได้จื้นจมบาน หกประก๋านกล่าวบอก จรเดินออกไกลกรา วัสสานาบ่อนบ่ขาด เฮาอนุญาตแก่ภิกขุแน่นา อันนึ่งตี้จ๋ำวัสสาจักกล่าวตี้นั้นเล่า เปื้อหื้อเปิงมีมุงบังดี ปิดเปิดหื้อบังเกิดเป๋นอาสรม กั้งก๋างลมฝนล้อมรอบ อันประกอบโดยปกติดี อย่าอยู่โรงผีเหม็นสาบ ตั้งตุ่มน้ำอาบบ่บังควร อย่าอยู่มวลขวางต้นไม้ใหญ่ บนข้าคบไม้สาขา อย่าอยู่ร่มพฤกษาไม้ใหญ่ อันบ่ใจ้ตี้อาสลม จักปาใจ๋อารมณ์หื้อผิดแผก หื้อแตกแยกข้อสงสัย บ่ใจ้เสนาสนะก๋านอันควรอยู่ อันเป๋นแก้วกู่สงบใจ๋ อันนึ่งแม่นจักเดินไปกับงัวต่างล้อเกวียนห่าง มากมีหลาย ตังเฮือพายบนน้ำ วัสสาก้ำหันมาเติง หื้อร่ำเปิงกึ๊ดฮอดกะต๋ามมา ใจ๋ส่อเติงหื้อได้ หื้อมีใจ๋ไว้มั่นอธิษฐาน สมาทานจ๋ำวัสสาต๋ามบทบาทคาถาว่า อิทะวัสสังอุเปมิ ดังนี้ อันนึ่งเฮาจ๋ำวัสสานี้นา จักได้กล่าวหื้อแจ้งตี้หื้อฟัง อันนึ่งยังมีต้นเหตุควรสังเกตก็มีหลายนัยยะ วัสสาได้บ่ขาด กิจจะหากยังมีก็อนุญาตดี มีเหตุหื้อสัตตาหกรณียวิเศษเจ็ดประก๋าน คือฮักษาพยาบาลป้อแม่ อันมีบุญคุณแก่ต๋นมา สหมิกามวลหมู่ อันได้อยู่ร่วมสถาน เปื้อไปวอนวานระงับเหตุ ระงับเปตลาสิกขา หรือว่าไปขอมาก่อสร้างสัมภาระแต่งห้างนานา ปฏิสังขรณ์วัดวา ตี้อยู่หื้อเป๋นกู้ยืนนานไป เปื้อก๋านตานเตตอด อันเป๋นยอดการกุศล ด้วยกิจนิมนต์กล่าวอ้าง อันดาแต่งสร้างสลองศรัทธาเจ็ดประก๋านนี้นา ต่อเต้าค้างคืนเล่าบ่เกิน 7 วัน วัสสานั้นยังบ่ขาด แห่งพุทธานุญาตมีมา กำสัตตาหะคาถาบอกแจ้งจอด เป๋นต้นยอดเก๊าปาลีว่า สัตตาหะกะระณียัง กิจจังเมอัตถิ ตัสมามะยา คันตะพัง อิมัสมิง สัตตาหะพันตะเร ปริวัตติสสามิ ดังนี้นา จักกล่าวจี้เขตจ๋ำวัสสา มีเขตนานาไว้จุจอด ประกอบล้อมรอดด้วยก๋ำแปง หรือหลังแปงหมายเขตหื้อ หรือว่าหลังแปงหมายเขต เปื้อไว้เป๋นตี้สังเกตจ๋ำเอา บ่ควรเก่าหลงลืมเขต ฮักษาเหตุอันจักมีมา จักเป๋นคุณอนันตาอันยิ่ง จ๋ำวัสสาครบจริงแต๊ 3 เดือน บ่แซ่เสือนนอนตี้อื่น บ่จมจื้นอธิษฐาน บ่ออกจากสถานก่อนอรุณคืน มีใจ๋ลมจื้นตางธรรม เปล่งวาจากำกล่าวว่า อิมัสมิง อารามเม อิมัสมิง เตมะสังวัสสัง อุเปมิ อธิฏฐามิ ดังนี้เป๋นต้น ประก๋านนึ่งนา จ๋ำวัสสาดียิ่งบังเกิดสิ่งสามัคคี จ๋ำเริญเจิญมีบังเกิดฮอด อันเป๋นยอดประเสริฐนักนา เมตตาภาวนาบ่ขาด เป๋นกองนักปราชญ์โบราณ เปื้อจำระสันดานผ่องแผ้วดีเลิศแล้ว ตางศีลธรรม เปื้อหื้อต๋นองค์คำภิกขุเจ้าและสามเณร ได้บำเพ็งเปียรศีลสะอาด วัสสาบ่ขาดเปปัง 3 เดือนยังผ่องแผ้ว บ่ขาดแคล้วหายสูญ มีใจ๋หนุนจ้วยก๊ำมันเตี้ยงพร่ำ อยู่ดำรงกระตำต๋นองค์สืบพลาง บ่ได้มั้งกำสอนแห่งพระชินวรพุทธเจ้าศาสนา เตี้ยงเต้ายืนนานบ่อย่าจะแลนา กาละนี้นา ศรัทธายิ่งใจ๋มวลหมู่ก็ปากั๋นมาสู่อาราม ตั้งแต่เจ๊ามืดปฏิบัติต๋ามองค์พุทธเจ้านบน้อมเกล้าภาวนา สมาทานศีลฮักษาบ่ขาดบ่ประมาทต๋ามพระสงฆ์องค์ มีศีลสะหลีบำเพ็งดีเสพสร้างบ่เหินห่าง ตั้งธรรมสมาทาน จ๋ำยังศีลห้าแปด จ๋ำละแขวดผิดผวน บ่ผิดผวนมาจักจวนกั๋นเข้าสู่ในตี้อยู่วัดวา วันอุโปสถามาฮอด บ่ได้ตอดดูดาย ปากั๋นนั่งยาย บ่ขาดยังอาวาสถาน กั๋นเถิงกาละวันดินมาไขว้ ออก 8 ค่ำ แฮม 8 ค่ำ ขึ้น 15 ค่ำ แฮม 15 ค่ำ แฮม 14 ค่ำ ลอดเถิงเติงตาละ ก็ล่ำเปิงเถิงเดือนดับเดือนเป็ง กระตำเปียรเตี้ยงมั่น รีบกระตำก๋านเซิ่งความดี อันพระมุนีหากกล่าว จีวิตะนั้นเล่าบ่ยืนยาน มัจจุราชอาจหาญติดต๋าม ใจ๊ใจ๊บ่หลีกเว้นไว้ได้สักวัน ยามตุ๊กขัง ยามต๋ามอนิจจังอนัตตา ตังสามสิ่งอันเจ้าแม่ตี้อาเป๋นเจ้าแต๊ยิ่งในตั๋ว มันบ่กั๋วใผแต๊ใส่ พระกล่าวไว้มีสามประก๋าน อนิจจัง สังขารเป๋นของบ่เตี้ยง ฮู้ความเขี่ยง ฮู้ความเบี่ยงแปรผวน ร่างก๋ายตังมวลมีแต่ก่อน ดูเกี้ยงบ่ผ่อนขาวใส หูต๋าไว้วังฟังถี่หันรูปดี ถนัดใจ๋ฟังเสียงใสแจ่มแจ้ง บ่เป๋นตี้แซงแน่นใจ๋ต๋น แม่นว่าต๋นดม หรือแม่นว่าต๋นดมกลิ่น ฮู้แจ้งสิ่งหอมเหม็น สิ่งในเก๋ณฑ์โสภา ฮู้รสหากเผ็ดเปรี้ยวเค็มมาแห่งอาหาร เค็มขมมาวเย็นนาหวานน้อยมาก รสเผ็ดหือหากจืดจาง รสอาหารต่างๆ มวลมีอันมันอนามัน อันมันหากฮู้โดยลิ้นแห่งต๋น ส่วนใจ๋นั้นเล่า อันแต่ก่อนเก่าจ๋ำดี ได้ยินวจีกล่าวนั้น จ๋ำจื้อหันใส่ใจ๋ เฮียนอันใดก็ง่าย บ่เบื่อหน่ายสักยาม บัดนี้ความจ๋ำอันบ่เตี้ยง มาบิดมาเบี่ยงเป๋นไป ร่างก๋ายบ่ใสดำก่ำเซา มีป๋านออกเหล้าดำดำแดงแดง และนา เดินไปมาก็ลำบาก ลุกก็โอย นั่งก็โอย หัวเข่าหากเจ็บในเจ็บปวดเมื่อย ไปตุ๊กเยื่องอันเป๋นเครื่องจรา ส่วนภิกขุจักขุต๋า นั้นก็มามัวมืดบ่ปูนดีเงิด อัศจรรย์ปรากฏ หันยินหลากเป๋นสิ่งหากผิดปวนหน หันหลานต๋นก็ว่าลูกเปื้อน ดูย้ายเคลื่อนแก่ใจ๋ ส่วนว่าหูอันเกยได้ยินเสียงใสมาแต่ก่อน บัดนี้ก็ผ่อนเป๋นไป ได้ยินเสียงอันใดบ่แจ้ง ส่วนหูดังแห่งตั๋วต๋นนั้นเล่า สังบ่เหมือนเก่า กลิ่นอันใดเล่าก็บ่สาบเหม็นหอม เขี้ยวและฟันนั้นก็มาคอนและหักไป กิ๋นอาหารใดก็มาจืดมาจาง มาปูนดีเงิดนักหนา พระพุทธาตี้ไวหากกล่าวไว้ว่าเป๋นอนิจจัง ตุ๊กขัง อนัตตา ว่ามนุษย์สาคนเฮานี่นา เกิดมาก็มีแก่และเจ็บต๋าย บ่มีใผคนใดเว้นได้ เหตุนั้น อย่าได้ลาสาประมาทว่ามัจจุราชตั๋วหยาบจ๊า มันบ่เล็งหน้าผู้ใด ย่อมจักปาไปสู่ตางต๋าย อยู่ใจ๊ใจ๊ บ่ฮู้ว่าได้วานยามแลนา เหตุนั้นจุ่งปากั๋นรีบสร้างแต่ต้าตั้งตางดี คือหื้อตาน ชำระความโลภ ฮักษาศีล ชำระความโกรธ บำเพ็ญจิตตภาวนา ชำระความหลงไปอย่าขาด อย่าได้ประมาทลาสากั๋นว่าดับขันธากล้าพราก ต๋ายไปจากเมืองคน ผละบุญกุศลอันต๋นได้สร้างไว้ ก็จักปาหื้อได้ไปสู่ยังตี้อยู่ เมืองสวงสวรรค์บ่อย่าจ๊าแลนา ภิกขเว ดูราภิกขุตังหลาย อันนึ่งปุคคละหญิงจายฝูงใดมีใจ๋ใสศรัทธา กันรอดเข้าวัสสามาไขว้ ก็ได้อังคาราธนาพระพุทธเจ้าเข้าวัสสาก็ดี ได้นิมันตนาภิกขุสังฆเจ้า เข้าวสาก็ดี จักมีอานิสงส์ผละบุญมากนัก อันจักปาหื้อได้จ๋ำเริญอยู่จุ่มเนื้อเย็นใจ๋ แม่นจุติต๋ายจากจาติอันเป๋นคน จักได้เอาต๋นเมือเกิดในห้องฟ้าเลิศทวงสวรรค์ เสวยสัมปัตติติ๊บอยู่วิมานคำหั้นแล ภิกขุตังหลายเหย บุคคละผู้ใดได้หื้อตานฮักษาศีล ฟังธรรมเมตต๋าภาวนาในก๋างวสา จักได้อานิสังสผลบุญมากนัก จักกะนานานับบ่ได้ เกิดมาจาติใดก็ดี เตียนย่อมมีรูปก๋ายาเหล่างาม มีพละก๋ำลังและปัญญาเหลี่ยมแหลมแซว มากเหลือหลาย มีเข้าของสัมปัตติมากมาย ก๋องก็บ่ห่อนเป๋นคนตุ๊กข์ยากไร้สักคาบแลนา แม่นว่าจุติต๋ายจากจาติอันเป๋นคน ก็จะได้เอาต๋นเมือเกิดในห้องฟ้าเลิศ ตาวติงสาสวรรค์เตวโลก เสวยสัมปัตติติ๊บเมินมาน กันว่าบุญกาละกนต๋นแก่กล้า จะได้ไปสู่จั๊นฟ้าและเนรปานอันสุขเกษมยิ่งนักบ่อย่าจะแล เตสนาวสาเน ธัมมเตสนา พหุโสตา ปาปุณิงสุ เมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าปางนั้น อานิสังสา อานิสงส์ก๋านเข้าวสาดวงผาเสริฐอันบังเกิดยังอานิสงส์ และผละบุญ บุตรบริษัทตังสี่มากนัก พ่องก็ได้เถิงธรรมวิเศษ ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นแล อานิสังสานิฏฐิตา กิริยาอันกล่าวยังอานิสงส์เข้าวสาก็บังคมสมเร็จเสด็จเสียเต้านี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนตี้ญาติโยมได้ยินได้ฟัง ก็เป๋นน้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้น้อมนำเอาธรรมะส่วนนี้มาเตสน์มาเตสนา แล้วก็จะได้สรุปธรรมเตสนา หื้อญาติโยมสาธุชนได้คิดได้พิจารณาว่า ใจ๋ความแห่งพระธรรมเตสนาตี้ได้แสดง ตี้ได้อธิบายไปนี้เป๋นจาใดพ่อง เข้าใจ๋ก็เป๋นจาใดพ่อง สมใจ๋ก็ถูกใจ๋ก็ ถือว่าเป๋นส่วนนึ่ง อาตมาภาพปกตินั้นก็เมินๆ ในเตสน์ ถ้ารายก๋านอาตมาภาพตรงกับวันศีลวันพระ มีจังหวะโอกาสก็จะเอาน้ำธรรมกำสอนมาเตสน์มาเตสนาหื้อญาติโยมได้ยินได้ฟัง แล้วก็จะได้เป๋นบรรทัดฐานในก๋านตี้จะนำตั๋วนำต๋นป๊นจากความบ่ดีบ่งามด้วยประการต่างๆ เพราะฉะนั้นถือว่าทุกคนทุกท่านได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา กระทำบำเพ็ญต๋นตั๋วหื้อดี เพราะฉะนั้นในเมื่อค่ำยามคืนของวันอังคารนี้ เฮาได้ฟังน้ำธรรมไปเรื่องอานิสงส์แห่งก๋านเข้าวสาแล้ว มีกำถามตี้ว่า เข้าพรรษาทำไม เข้าพรรษาทำไม ทำไมต้องเข้าพรรษา ทำไมต้องเข้าพรรษา มีคำตอบ ณ บัดนี้ว่า นึ่ง เพื่ออนุเคราะห์ศรัทธา เพื่ออนุเคราะห์ศรัทธา สอง เพื่อได้พัฒนาจิต สอง เพื่อได้พัฒนาจิต สาม เพื่อคิดทฤษฎีและวางแผน สาม เพื่อคิดทฤษฎีและวางแผน สี่ เพื่อเป๋นตี้ให้ญาติโยมหนักแน่นในธรรม เพื่อให้ญาติโยมหนักแน่นทางธรรม หนักแน่นอย่างใด เข้าวสา เข้าใจ๋ เข้าเถิง แล้วได้ประโยชน์ เข้าวสา เข้าใจ๋ เข้าเถิง และได้ประโยชน์ วันเข้าวสาเป๋นวันแห่งสัจจะอธิษฐานโดยแต๊ ตุ๊เจ้าสามเณร ป้อออกศรัทธาตังหลาย อธิษฐานจ๋ำวสา ศรัทธาสาธุชนก็ตั้งสัจจะอธิษฐาน ลดละเลิก บ่ใจ้เลิกนิ้ว นิ้วตั้งมากิ๋นนิ้วนอน เลิกตึงนิ้วตั้ง เลิกตึงนิ้วนอน เลิกตึงกีบนิ้ว บ่ต้องเอาไม้กิ๋น อ้าก็ตก ตกก็เหยียบ เหยียบก็ซ้ำเหีย ลดละเลิก ปลดปลง ปลดปล่อย แล้วก็ปล่อยวางเหีย จะได้สบาย เช่น อธิษฐานงดเหล้าเข้าวัสสา งดเหีย 9 เดือน บ่กิ๋นเสียสักเดือนก็ยังดี บ่ใจ้ว่างดกิ๋นเหล้า 9 เดือนเนาะ กิ๋นเหล้าเหีย 3 เดือนเนี่ย บางทีก็งด 3 เดือน กิ๋นเหล้าเหีย 9 เดือนเนี่ย มันบ่ค่อยจะสมดุลกั๋นเนาะ มันบ่คละกั๋น ลด 9 เดือน กิ๋น 3 เดือน ต่อไปก็ลด 3 เดือน กิ๋นเดือนเดียว ต่อไปก็กิ๋นเดือนเดียว ลด 15 วัน ต่อไปก็ลด กิ๋น 15 วัน ลดไปเรื่อย เรื่อยๆ แล้วก็ลด ลด ลด ลดลง ลดลง ปลดปลง ปลดปล่อย ก็ปล่อยวางไปเลย อันเนี้ย ทำหื้อเฮาต้านตังหลายต้องเข้าใจ๋ วันเข้าวัสสา ลดละเลิกอธิษฐานงดเหล้าเข้าวัสสา หลักอธิษฐานจิตทำความดีเป๋นต้น เข้าพรรษาทำไม เข้าวัสสาทำไม ทำไมจึงเข้าวัสสา มีคำตอบแล้วดังต่อไปนี้ เพื่อพิเคราะห์ดูตามเหตุผล นอกจากจะเป๋นก๋านอนุเคราะห์ศรัทธา ต๋ามตี้พระเจ้าพิมพิสารทูลดังทราบแล้ว ก็เพื่อประโยชน์ของก๋านพัฒนาคนสามประเภท นึ่ง หื้อพระสงฆ์ได้พัฒนาจิต สอง เพื่อคิดทฤษฎีวางแผน สาม เพื่อหื้อญาติโยมหนักแน่นในธรรม ช่วงเข้าวัสสา 3 เดือน พระสงฆ์อธิษฐานจิตบ่เดินตางรอนแรมไปตี้ไหน จึงเป๋นโอกาสในก๋านศึกษาเล่าเรียน และทบทวนหลักธรรม พัฒนาต๋น จิตต๋นเอง ด้วยก๋านปฏิบัติยิ่งๆ ขึ้นไป 3 เดือนตี้อยู่ร่วมกั๋น พระสงฆ์จะถือโอกาสวางแผนในก๋านทำก๋านเผยแผ่ เพื่อพระพุทธศาสนาต่อไป ด้านญาติโยมตังหลายก็เหมือนกั๋น ช่วงเจ๊าเข้าวัสสาก็เป๋นโอกาสเข้าวัด ปฏิบัติธรรมหลายพื้นตี้ ใจ๊โอกาสเข้าวัสสานี่แหละ ปฏิบัติธรรม ทำกิจกรรมธรรมสัญจร ชลาลัย พบปะพบธรรม พบพระพบธรรมเนี่ย แล้วแต่เฮาจะใส่ใจ๋สนใจ๋ตั้งใจ๋ แล้วก็ใผอธิษฐานอันใดก็ขอหื้อได้ ทำหื้อได้ อธิษฐานหยังๆ ก็ขอหื้อได้สมปรารถนา ก๋านอธิษฐานจิตทำดี บ่ว่าจะทำวันนี้หรือวันไหน ย่อมดีต่อคนและคนรอบข้างและนา ญาติโยมสาธุชนตังหลาย เข้าพรรษา เข้าใจ๋ เข้าเถิง พัฒนา สาธุชนตังหลายได้ยินได้ฟังแล้ว เพื่อก๋านเข้าวัสสา 3 เดือน เพื่อให้พระสงฆ์ได้พัฒนาจิต เพื่อให้คิดทฤษฎีและวางแผน และเพื่อให้ญาติโยมหนักแน่นในสัจธรรมความจริง คือพระธรรม 84,000 พระธรรมขันธ์ ญาติโยมก็ตั้งใจ๋เอาไปคิดพิจารณา อันเนี้ยสาระแห่งพระธรรมเตสนาตี้อาตมาภาพได้เตสน์ได้เตสนาหื้อญาติโยมสาธุชนได้ยินได้ฟัง ก็คงจะเป๋นตี้เข้าใจ๋ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ทำบุญกันวันนี้มีแต่ได้ ทำบุญไปใจสวยด้วยกุศล ทั้งทานศีลภาวนาสาธุชน อย่าให้จนให้จางอย่างใดเอ่ย ทำบุญกันวันนี้มีแต่ได้ ทำบุญไปใจสวยด้วยกุศล ทั้งทานศีลภาวนาสาธุชน อย่าให้จนให้จางอย่างใดเอ่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนตี้อาตมาภาพได้สาธกได้ยกหื้อญาติโยมฟัง ก็นำไปเป๋นตั๋วอย่างตี้ดี พินิจพิเคราะห์หื้อเฮาได้คิดพิจารณาอย่างถูกต้องถ่องแท้ วันนี้อาตมาภาพได้ตื่นตั้งแต่ตี 3 ตานขันข้าวกั๋นมา ญาติโยมก็มากิ๋นมาตานกั๋นนักมากมาย ก็เดี๋ยวจะส่งในเฟซในไลน์หื้อญาติโยมผ่อ เพราะว่าตี้นี่ทำบุญสุนทรทานกั๋นตั้งแต่เจ๊า ไก่โห่กั๋นมา สิ่งต่างๆ เหล่านี้ญาติโยมก็ทำบำเพ็ญกั๋นอยู่เป๋นประจ๋ำ บางประก๋านเฮาก็ปรับหื้อมันเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เพราะฉะนั้นถือว่าถ้าเฮาปรับเข้าใจ๋แล้ว ก็จะบ่เดือดเนื้อฮ้อนใจ๋ในก๋านทำตั๋วทำต๋นหื้อดี ทำหน้าตี้หื้อดี บ่ต้องรอจ๋นฟ้าจักสดใส ห่วงและก๋ำลังใจ๋กั๋นทั่วหน้า เพราะฉะนั้น สาธุชนคนดี มีศีลเป๋นบรรทัดฐาน มีตานเป๋นบรรทัดฐาน มีภาวนาเป๋นบรรทัดฐาน จะทำจะคิดจะพูดอันใด ก็ย่อมจะเป๋นตี้เข้าใจ๋กั๋นอยู่แล้ว เพราะฉะนั้นเฮาต้านตังหลาย อย่าได้ละสิ่งตี้ดีตี้งาม ขอพนมกล่าววาจาว่าสาธุ ก็บรรลุอานิสงส์บุญส่งผล ทุกถ้อยคำจ๋ำนันจาสาธุชน เป๋นมงคลแก่ปากสุดมากมี ผลแห่งก๋านพูดจาดีวจีเสนาะ หื้อไพเราะย่อมขีดคะข้อมเชิดค่าดูราศี หื้อไพเราะย่อมเชิดค่าดูราศี จะปากหอมไม่เหม็นเป๋นราคี ได้กลิ่นดีและสะอาดทุกชาติไป อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านน้ำธรรมคำสอนตี้ญาติโยมได้ยินได้ฟังเรื่องของก๋านเข้าพรรษา จ๋ำพรรษานั้นเป๋นจาใด เปิ้นบอกว่าคนเฮานี้มีมากอยากได้ของ โดยหมายปองคล้องคอไว้หื้อไร้ห่วงหา เป๋นตี้ตั้งสังเกตตั้งเจตนา หรือปู๋จาศรัทธายิ่งเสริมสิ่งดี แจกจ่ายไปหรือหื้อเขามาช่วยบ้าง มองเป๋นกลางสร้างสติต๋ามวิถี ศีลของเราเฝ้ารักษาบารมี เรื่องโลกีคลี่คลายจึงได้มา เป๋นเครื่องรางอย่างขลังทั้งศักดิ์สิทธิ์ คอยตามติดปิดภัยในสงสาร ควรตระหนักรักษาสมาทาน เพราะหย่อนยานนานแล้ว นานแล้วแนวสำคัญ โอกาสนี้มีมาถึงพึงทราบเถิด สิ่งล้ำเลิศเกิดทางสร้างสุขสันต์ เราชาวพุทธจุดใหญ่เข้าใจกัน ควรมุ่งมั่นบรรพทำอะไร พระพุทธองค์ทรงดำริปาติโมกข์ แก่ชาวโลกโชคดียิ่งเหนือสิ่งอื่น สามหัวข้อย่อแล้วเป๋นแนวไป สรุปได้โดยไม่งง ขอจงฟัง ข้อที่หนึ่ง อย่าพึงทำกรรมชั่วหยาบ กล่าวคือบาปขนาบกายในภายหลัง เรื่องอัปรีย์ต่อไปนี้ให้ระวัง สติตั้งสังวรคอยสอนตน ข้อที่สอง ปองทำดีไม่หนีห่าง คอยหมั่นสร้างทางล้ำเลิศเกิดกุศล บุญกิริยาพามงคล ถึงยากจนดั้นด้นไป ดั้นด้นไว้ใจจงไตร่ตรอง ข้อที่สาม ตามชำระชะล้างจิต อย่ายึดติดคิดเกือกกลั้วสิ่งมัวหมอง สะอาดใสไม่ขุ่นฝุ่นละออง แนวครรลองคองธรรมเครื่องนำพา สิ่งประสงค์จงมุ่งมั่นอย่าหวั่นไหว เป็นหลักใหญ่ในทางพระศาสนา เท่ากับยั้งบาปทั้งหลายกายวาจา พัฒนามาถึงใจใสเยือกเย็น ใสเยือกเย็น ศีลห้านี้มีกุศลผลสนอง เหนือเงินทองของสูงค่าทันตาเห็น รักษาไว้ให้มั่นคงตรงประเด็น ก็เหมือนเป็นเช่นอาหารทานอิ่มกาย ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย อันนี้เป็นรายการธรรมะก่อนหลับต๋า เสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท นำเสนอหื้อญาติโยมสาธุชนได้ฟัง แล้วก็คงจะเป็นตัวอย่างที่ดี เป็นอุทาหรณ์สอนใจเฮาได้ดียิ่ง สักสมควรแก่ภูมิปัญญา ที่เฮาต้านตังหลายจะนำไปคิดพิจารณา วันนี้ก็มีญาติโยมมาร่วมทำบุญหลายคนหลายท่าน ตั้งแต่เจ๊ามืดมาเนาะ เป็นต้นว่าญาติโยมมาร่วมเป็นเจ้าภาพก้าน้ำก้าไฟอะหยังมากมาย เป็นเจ้าภาพผ้าอาบน้ำฝนพ่อง เตียนพ่อง น้ำมันพ่อง ตลอดจ๋นหลอดไฟเนาะ มีเจ้าภาพเจ้าศรัทธา จะอ่านหื้อญาติโยมได้ฟัง บางคนเปิ้นก็ฟังอยู่เนาะ คณะคุณแนวธรรม คุณจงจิต แสงทอง 100 บาท ปฏิพัฒน์ ธนเรือง เรืองสุวรรณ นางสาววสิรินันท์ เขียวทิพย์ ฉางข้าวน้อย 300 บาท พ่อพระเด็จ แม่วาสนา สมโชติ พร้อมลูกหลาน ภานุวัฒน์ จุไรรัตน์ แย้มสกุล พร้อมบุตรธิดา นายนฤทธิ์ นางณัฐธิดา แก้วยานะ พร้อมบุตร ร่วมทำบุญผ้าอาบน้ำฝน 800 บาท พร้อมน้ำ ผ้าอาบน้ำฝนและน้ำมันเนาะ 800 บาท คุณพ่อกะ พ่อกลธิกาด อันนี้มาจากทากาดเนาะ 20 บาท ครอบครัวทันสมและญาติมิตร 150 บาท นายชวน นางน้อย 100 บาท พ่อคุณสุขประเสริฐ ยงพฤกษา น.ส. จริยา ทองน้อย ร่วมทำบุญ 200 บาท สงขาน นงคานมาศ มงศิลป์ บ้านเหมืองง่า ละปูน 200 บาท น.ส. พรทิพย์ พุทธิมา และเด็กหญิงกมลทิพย์ พรหมหลาน ทำบุญ 60 บาท แม่เรือนแก้ว ภูดอนตอง ป่าสีเสียด ร่วมทำบุญ 40 บาท ป้อรัน แม่ศรี ใจคำ ป่าสีเสียด 100 บาท ถัดนั้นมาก็หมายมีครอบครัวนิวัฒน์ ลัดดา พร้อมปี้สาวน้องสาวทุกคน 140 บาท ธงชัย จารุณี คำเตจา 100 บาท บรรพต สุพิน สิทธิแก้ว พร้อมลูกหลาน 100 บาท สมจิต สุชัญญา อุตตมะพนม พร้อมครอบครัว 100 บาท ร้อยตำรวจเอกยุทธนา นิพา ชำนาลาย ทำบุญ 100 บาท จำรัด ใจมา บ้านไร่ดงเหนือ ไพรินทร์ พรหมอินทร์ บ้านสันเจริญ 100 บาท นายอินถา เจตวัน นางเครือวัน พุ่มช่วงนะ พุ่มช่วย 200 บาท ต้นเผิ้ง เหมืองง่า ละปูน ครอบครัวนางพงธนา มูลพงษ์ ลี้ ร่วมทำบุญ 100 บาท แม่ข่ายแก้ว คำสอน ป่าสีเสียด เป๋นเจ้าภาพหลอดไฟ 200 บาท โมทนาเน่อ เจ้าป้อขุนศึกจอมตอง โดยสมบัติ นางแดง เทพวงศ์ 100 บาท จะบุญเลิศ สมใจ๋ นันพนัก บ้านโฮ่ง 50 บาท เจตรินทร์ หมื่นบาง นางสาวบุญยมาศ วงศ์ศรี 160 บาท ถัดนั้นมา โยมโยธี นางพันนี จีรกัน พร้อมลูกหลาน ร้านฟอร์แมน บ้านพระบาท 900 บาท โมทนาเน่อ เด็กชายธนวิทย์ สิริปาด เด็กหญิงเมริสา คุณด้วง 200 บาท คุณตาบุญทรง ปราบสมรชัย พร้อมคณะ 40 บาท เด็กชายกรวิทย์ สิงห์ลำไพ 40 บาท ประเสริฐบุญมี ทันวัน พร้อมครอบครัว 50 บาท ธราดล ไพรินทร์ แสงหงส์ 40 บาท นิตยา วงศ์ริยะ พร้อมครอบครัว 50 บาท ประกาย คิดทิวงศ์ 20 บาท กิติวงศ์ กิติพงษ์ คองสมบัติ 20 บาท แม่บุญทอง วงศ์รัตน์ โยมแม่สุนทรี ธานุโวหาร บ้านดอนหลวง ร้อยตำรวจตรีวิเชียร ธานุโวหาร พร้อมครอบครัวญาติพี่น้อง บ้านดอนหลวง บ้านพระคงฤๅษี ละปูน ร่วมทำบุญ 520 บาท โมทนาเน่อ นายสราวุธ สิริชัย 40 บาท ถัดนั้นมาก็หมายมี น.ส. กนิกา หน่อล่า น.ส. สุพนัท ตะศักดิ์ 100 บาท ถัดนั้นมาวิชาญ จอมพงษ์เนาะ ทำบุญ 50 บาท ถัดนั้นมาก็หมายมี น.ส. ชนทิชา ปารมี 100 บาท เชิดศักดิ์ ชัยแสน 50 บาท ปรินทร์ ปัญโญใหญ่ อริสา นาครินทร์ 50 บาท เกรียงศักดิ์ ทัศนี อาสโพ เจ๊ไพรินทร์ ยะยอง จ่าอนุชิต อนุมาน ร่วมทำบุญ 1,000 บาท พร้อมเตียนหนึ่งชุด ผ้าไตรหนึ่งไตร ซึ่งท่านก็มาถวายผ้าไตรอาตมาทุกปี๋ ก่อนเข้าพรรษา บอกให้หลวงพ่อนิมนต์หลวงพ่อใส่ผ้า ครองผ้าให้ด้วย เตียนพรรษาเล่มใหญ่ สุมาเล่มเต้าขาเฮาเนี่ยญาติโยม ยกคนเดียวแทบจะบ่แป๊ เปิ้นก็ไปเซาะซื้อมาหื้อถวาย ถวายวัดหลายวาเนาะ โยมทัศนีนี่เปิ้นก็เกยมากิ๋นมาตานกับวัดจ๊างก๊ำอยู่เป๋นประจ๋ำ ก็ในนามของเจ้าอาวาสวัดจ๊างก๊ำก็ขออนุโมทนา เปิ้นก็ปวารณาว่ามีหยังก็บอกเอิ้นเจิญจวนกั๋นได้ ถ้าบ่ติดภารกิจ เปิ้นเป๋นคนจังหวัดลพบุรี กรุงเทพฯ เนาะ มากิ๋นมาตาน มาทำมาหากิ๋นตังละปูนเจียงใหม่ เพราะฉะนั้นก็ถือว่าเป๋นคนตี้หนักแน่นในตานในศีลในภาวนา ปี๋แล้วเปิ้นก็เป๋นเจ้าภาพกฐินบ้านตุ้งโป่งเนาะ เหล่ายาวบ้านโฮ่ง 300,000 ป๋าย โดยบ่หักค่าใจ๊จ่ายใดๆ ทั้งสิ้นนะ 300,000 ป๋าย กฐินบ้าน เปิ้นว่ากฐินตางเหนือโดยมาก กิ๋นกั๋นเหลือเกินเนี่ย กิ๋นแบบน่ากลัว อาตมาก็ตึงว่าแล้ว เป๊ะเลยนะญาติโยม เป๊ะ เป๊ะ เป๊ะเลยนะ กิ๋นแต๊ กิ๋นก่อนตาน มารก่อนแต่งนะ เปิ้นว่านะ กิ๋นนักเหลือตาน จะกิ๋นจะตาน มีมารมาสูนเนี่ย มันตึงเป๋นเรื่องธรรมดา พระพุทธเจ้าจะตรัสรู้เขาก็ตึงมาวุ่นวายเนาะ นพดลพิกุลพรหมประสิทธิ์ 200 บาทนะ ถัดนั้นมาโยสิตา นายมีศักดิ์ปิ่นทอง 140 บาท นาวินอรัญญานาคาป่า 100 บาท พ่อชาย แม่อำไพจินา นายก่องคำนางกาบแก้ว 200 บาท นายคำนางชุมสุภายอง นางสาวอภัยวรรณสุภายอง บ้านสันป่าขาม ท่าตุ้มร่วมทำบุญ 120 บาท สวัสดิ์พิงคสัน สันป่าสัก 50 บาท พ่อมานิต แม่สายแก้วพิงคสัน 120 บาท แม่แสงวรรณ จตุพร อุตรศักดิ์ สันป่าสัก 20 บาท ทวี ข้องจิตพิง หานยศักดิ์เนาะ อันนี้ 20 บาท สันป่าสัก แม่เอมเสนศักดิ์ สันป่าสัก 100 บาท ภูนศักดิ์ นางสีแก้วเสนศักดิ์ ไกรราช นส พีรยาเสนศักดิ์ อันนี้ก็ร่วมทำบุญ 200 บาท ก็ทุกคนทุกท่านร่วมเป๋นเจ้าภาพ ก้าน้ำก้าไฟ ก้าหยัง ก้ากิ๋นก้าตานกับวัดจ๊างก๊ำ ก็ขออนุโมทนา วันเสาร์ตี้ผ่านมาก็วันค่ำ วันนี้ก็วันติ๊ดก็วันค่ำ วันจันทร์ก็ยังแควนน้อย ยังได้หายใจ๋คล่องน้อยญาติโยม ทั้งนี้ทั้งนั้นก็ถือว่าญาติโยมก็บ่ละบ่เลิกบ่เพิกบ่เฉย มากิ๋นมาตานนะ วันนี้ตั้งแต่ไปลงอุโบสถมา ก็มาล้อกั๋นว่าปี้น้องตางแม่สานป่าขาม ก็มากั๋น ทั้งนี้ทั้งนั้นก็ถือว่าจ้วยกั๋นคนละเล็กคนละน้อย ในตี้สำคัญก็คือปี้น้องตางเมืองฝางเน่อ ปี้น้องตางเมืองฝาง เมื่อคืนนี้ แม่อายเนาะ เมืองฝางนี่โทรมาแล้ว บ่ต้องโทรมาก็ได้เน่อ เมืองฝางโทรมาแล้ว แม่อายนี่ยังเน่อ แม่อายก็วัดพระธาตุปู่แจ้ ศรัทธาวัดพระธาตุปู่แจ้ ศรัทธาวัดพระธาตุสีส้มสุข ศรัทธาวัดแม่อายหลวง โทรเข้ามาได้เน่อ ถ้าว่าบ่ได้ ถ้าฟังอยู่เนาะ ถ้าคลื่นตางฝางฟังอยู่ โทรมาได้ตี้ 086 187 5325 086 187 5325 ก็ถือว่าญาติโยมสาธุชนได้มีโอกาสฟังรายก๋านนี้ ถ้าบ่ฟัง บ่ได้ฟังก็บ่เป๋นหยังเนาะ เฮาก็บ่ว่ากั๋น ปี้น้องตางชัยปราการก็เหมือนกั๋น คณะศรัทธาวัดโป่งตำ คณะศรัทธาวัดป่าไม้แดง คณะศรัทธาวัดบ้านต้า สามบ้านนี่ลองเช็คมาแล้วว่า เปิ้นฟังอยู่ก่อไอ้กะ สามบ้านนี่นะ เก้าบ้านนี่เนาะ เก้าบ้านเก้าวัดนี่นะ ถ้าเป๋นไปได้ก็โทรมาได้ จะได้ทักทายกั๋นเนาะ ปี้น้องตางอื่นก็ฟั่งโทรมาเต๊อะเน่อ ก็เดี๋ยวก็จะบอกหื้อ เพราะฉะนั้นญาติโยมท่านใดจะเป๋นเจ้าภาพหลอดไฟชุดละ 200 ก็เจิญได้เน่อ นอกรายก๋านก็ได้ แจ้งความประสงค์จองไว้ก็ได้ ตี้ทำไปแล้วก็เข้าใจ๋ดี วันเสาร์ตี้จะเถิงนะ วันเสาร์ตี้ 20 นี่ก็จะสรุปเมื่อคืนแหมกำเนาะ จะสรุปเมื่อคืนแหมกำ เพราะว่าใผเป๋นเจ้าภาพอันใด หลอดไฟ 81 ชุด ชุดละ 200 ซึ่งอาตมาภาพก็ได้แจ้งบอกบุญญาติโยมอยู่เป๋นประจ๋ำเนาะ อาตมาภาพก็ตระเตรียมเอาไว้ ใค่กิ๋นใค่ตานตวยกับต้านมหา ก็บ่ว่ากั๋น ปัจจัยชำระเรียบร้อยแล้ว เหลือเต้าใดก็จะเอาถวายเข้าสถานี เพราะว่าสถานีเฮามีนโยบายตี้จะได้เอาไปจัดซื้อเครื่องบางสิ่งบางประก๋าน ปรับปรุงหื้อมัน ทันสมัย หื้อญาติโยมได้ยินได้ฟังเนาะ ทั้งนี้ทั้งนั้นก็ถือว่า ถ้าบ่มีสถานี เฮาก็บ่ได้ฟังกั๋น เฮาบ่ได้ฟังกั๋นเตื้อ ถ้ามีสถานีเฮาก็ได้ฟังกั๋น เพราะฉะนั้นปี้น้องตางละปูนเจียงใหม่ ฟั่งโทรมาเต๊อะเน่อ ยังเปิดสายหน้าไมค์เตื้อ เฉพาะปี้น้องไก๋เนาะ ปี้น้องตางแม่อาย ฝาง ไชยปราการเนาะ โทรเข้ามา แต่ว่าช่วงละปูนเจียงใหม่เจียงฮายเฮานี่ฟั่งเตื้อ ปู๊น 3 ทุ่มเกิ่งบ่ค่อยโทรมา แม่สายทองฟั่งโทรมาเต๊อะเน่อ เพราะฉะนั้นถือว่าวันตี้ 21 นั้น อาตมาภาพก็จะเดินทางล่วงหน้าไปก่อน จะไปเตรียมสถานที่ หื้อญาติโยมได้ทำบุญกั๋นอย่างสบายๆ บ่ใจ้ว่าลุไป ซึ่งบางทีบางครั้งนั้น ท่านอาจ๋ารย์ ผอ. เปิ้นก็จะต้องไปตั้งเครื่องตั้งหยังไว้ ท่านพระครูตังหลายก็จะตระเวนกั๋นไปเนาะ อันนี้ก็ถือว่าจะไปจัดสถานที่ในก๋านหื้อญาติโยมได้ทำความเข้าใจ๋ จะไปแห่ฮับ คณะแห่กับคณะอาตมานี่จะต้องล่วงหน้าเนาะ ล่วงหน้าไปแห่ อย่างเฮาไปเถิงแล้วแม่อายปี้น้องไปเถิงก็ได้ยินก๋อง มงซิ่งมง มงซิ่งมงน่ะ ก็ม่วนนะญาติโยม ละจิบ่ทบโดยซ้ำม่วน เรียบร้อยแล้วก็เฮาจะได้ โอ้ ก๋อง ก๋อง มันเป๋นบรรยากาศเสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้าอะ เสียงตุ๊เจ้าเตสน์ธรรม เสียงตุ๊เจ้าบรรยายธรรมน่ะ มันเป๋นสิ่งตี้บ่มีขายญาติโยม บ่มีขาย อาตมาภาพได้ส่งไลน์ไปเกี่ยวกับฟ้อนเนาะ ฟ้อนของปี้น้องสะหลีเมืองยู้ ซึ่งอาตมาภาพก็อยู่จ๋ำพรรษาหั้น 2 พรรษา ได้ฮู้ ได้เฮียน ได้เขียน ได้อ่าน ได้ศึกษาต๋ำรับต๋ำราเรื่องฟ้อนเนาะ เปิ้นว่าฮ้องหื้อมันสุดกำ ลำหื้อมันสุดแขน ได้ไปผ่อเปิ้นตี๋ ได้ผ่อเปิ้นฟ้อน ตี๋ก๋อง ตี๋ก๊อง ตี๋ก๋อง เป่าแน ฟ้อนท่านั้นเป๋นอย่างอั้น ท่านี้เป๋นอย่างอี้ ถ้าบ่ขัดเป๋นตุ๊เจ้านี่จะฟ้อนหื้อผ่อด้วยซ้ำไปญาติโยม เพราะฉะนั้นบ่ใจ้ว่าอวดตั๋วเนาะ เพราะฉะนั้นถือว่าก็ทำได้นะ แต่ว่าไม่เหมาะนะ ไม่เหมาะแก่สมณวิสัย แต่ทำได้นะ ฮู้ว่าท่านี้เป๋นอย่างอี้ หย่องเยาะ หย่องเยอะ อย่างหื้อนะ กีบบัวบาน บัวบ่บานเนี่ย บัวหุบ บัวบานนี่เฮาก็ฮู้ เฮาก็หันเนาะ หมุนกงจักรอย่างอั้นอย่างอี้นะ เฮาก็หันนะ แต่ทั้งนี้ทั้งนั้น บางทีว่าไปแล้วก็บึนปากใส่ ฮึ เป๋นตุ๊เจ้ายังว่าสอนจ้างฟ้อน หลวงพ่อเจ้าอาวาสวัดสะหลีเมืองยู้เปิ้นก็สอนนะ กำหวายอย่างอั้นนะ มือใผแข็งนี่เอาก๊อกหน้ามือน่ะ ก๊อกหลังมือ เป๋นจะอี้จะอี้ มันยังอี้อี้อะ จีบจะอี้จะอี้อะ เปิ้นว่าอี้นะ คนยองลอ ยองบ้านศรีเมืองยู้นะ เพราะฉะนั้นลูกศิษย์ครูบาวัดศรีเมืองยู้มีหลายรุ่นนะ ยายอุ๊ยนะ แม่ น้า นุ่งเป๋นจ้างฟ้อนทุกคนน่ะ ในหมู่บ้านนะ หน้าต๋าดี จ้างฟ้อนของเปิ้นนี่บ่ใจ้ว่าอวดเนาะ เพราะว่าผ่อในไลน์ในเฟซได้ ถือว่าเป๋นตั๋วอย่าง เป๋นแบบฉบับ เป๋นอัตลักษณ์ จ้างฟ้อนศรีเมืองยู้ขึ้นเลยนะ ปี้น้องตังหลายบ่ต้องไปประกวดละ ยกธงเต๊อะนะ เพราะฉะนั้นอาตมาภาพมีก๋านมีงาน งานสำคัญสำคัญ เมื่อปี๋ 2551 เปิ้นก็ฟ้อนส่งอาตมา เปรียญธรรมเจ็ดประโยคจากวัดศรีเมืองยู้ มาสู่วัดจ๊างก๊ำ ส่งวัดเมืองยู้หน้าวิหารหลวง แล้วก็มาก่อนจะเดินเข้าวัด เปิ้นก็ฟ้อนขึ้นวิหารแถมเนี่ย ก็ม่วนนะ น้ำต๋าปอซึมอะนะ สมัยนั้นปี๋ 2551 แล้วแถมอันนึ่งก็คือปี๋ 2556 สอบได้เปรียญธรรมแปดประโยค เปิ้นก็ฟ้อนส่ง แล้วก็มาฟ้อนฮับตี้หน้าวัดนี่แหม เปิ้นผ้าเปิ้นตอเนาะ ผ้าทอยกดอกของสะหลีเมืองยู้ ผ้าฝ้ายศรีเมืองยู้ อันนี้บ่ได้ชม มันเป๋นแต๊ มันเป๋นอย่างอั้นแต๊ ญาติโยมผ่อแล้วต้องยอมฮับนะ เรียนให้รู้เป็นครูเขา บ้านเฮานี่โดยมากก็อย่างว่านั่นน่ะ ตี๋นแข็ง มือแข็ง แอวแข็งอะ มันก็ไปต๋ามนั้นน่ะ แล้วก็บ่ยอมฮับความจริงเหีย เหนือฟ้ายังมีไม้โทอะ ใต้ฟ้าก็ยังมีสระอุอะ ญาติโยม ต้องกึ๊ดเหียอย่างอี้ จะไปอวดฮู้ จะไป เปิ้นบ่อู้อย่าป่าว เปิ้นบ่กล่าวอย่าไปอะ เปิ้นบ่ถามอย่าไปป่าว เปิ้นบ่กล่าวอย่าไปไปอะ เนี่ย หยังก็ฟ้อนหื้อมัน ฮ้องหื้อมันสุดกำ ลำหื้อมันสุดแขน จะได้อยู่สบายสบายกั๋นโดยทั่วไป เพราะฉะนั้นถือว่าอาตมาภาพก็ได้ไปหลายสิ่งหลายอย่าง ได้ฮู้ได้หัน ได้ศึกษาต๋ำรับต๋ำรา พอสมควรนะ เรียนให้ฮู้ เป๋นครูเขานะ เรียน ฮู้เฒ่าเอาไว้กัน ฮู้ทันเอาไว้แก้เนี่ย แต่ก่อนวัดจ๊างก๊ำนี่ก็มีก๋องสะบัดชัยนะ ก๋องสะบัดชัยก็มี ซึ่งอาจ๋ารย์เก่งวัดห้องจ๊างพญาวันก็สอนนะ สามเณรตี้อยู่วัดนี่ก็เกยเป๋นละอ่อนขะโยม ก็ยังตี๋ก๊องอยู่ ตี๋แช่ ตี๋ฉาบอยู่นะ สามเณรบีเอ็มนี่นะ ก็ยังเป๋นลูกศิษย์อยู่ อันนี้ถือว่าเฮาก็ได้ฮู้ ได้ฮู้เอาลายได้หมาย เอาโก่งมันไว้เนาะ บางสิ่งบางประก๋าน เพราะฉะนั้นญาติโยมสาธุชน เพราะฉะนั้นมีโอกาสก็กิ๋นก็ตานกั๋นได้ วันตี้ 21 จะเป๋นเจ้าภาพหลอดไฟก็น้อมเอิ้นเจริญพรได้ นอกรายก๋านก็ได้ ในรายก๋านนี้ขอหื้อโทรมาทักทาย เป๋นจาใดพ่อง วัสสาปี๋นี้ บรรยากาศเป๋นจาใดเนาะ เพราะฉะนั้นถือว่าโทรเข้ามาได้เวลา 3 ทุ่มเกิ่งไปแล้ว ช่วงนี้ฟั่งโทรเข้ามาเต๊อะ จะอู้รายละเอียดตังหลาย รายก๋านรถนี่ต้าน ผอ. เปิ้นก็อู้แล้ว ทุกเจ๊า ทุกบ่ายเนาะ อาตมาภาพก็มาเน้นย้ำ เป๋นเจ้าภาพหลอดไฟ 81 ชุด ชุดละ 200 เจ้าภาพน้ำมันเติมตะเกียงและผ้าอาบน้ำฝน นี่ก็ชุดละ 100 ก็ไปปู๋จากั๋นหน้างานปู๊นน่ะ แล้วแต่ญาติโยมเนาะ อาตมาภาพก็จะจัดไป 250 ชุด วัดละ 30 ชุด อันนี้ก็แล้วแต่ญาติโยม บ่ปู๋จาอาตมาภาพก็บ่เป๋นหยัง เอาถวายวัดละ ตั้งเจตนาว่าร่วมด้วยช่วยกั๋น บางคนเปิ้นก็เตรียมไป ตั้งข้อสังเกต อาตมาภาพก็จะมีของตี้ระลึกไปแจกเหมือนกั๋น เป๋นบ่ายังบ่ฮู้บ่บอกเตื้อ แต่จะแจกให้คนรถ เอาไปแจกในรถกั๋นเอง คนละชุดละชุดเท่านั้นนะ ถ้าไปนะ บ่กั๋ว นักน้อยบ่กั๋วญาติโยม เตรียมไว้เยอะแยะมากมาย ให้ญาติโยมเอาไปผ่อ เอาไปดู เอาไว้เป๋นตี้ระลึก เปิ้นนั้น เปิ้นว่าชุดตานเตียนนั่นแหละ ตานเตียน สำหรับญาติโยมตี้เปิ้นแจ้งมาโดยเฉพาะเนาะ ตี้อยากจะได้ของตี้ระลึกเมื่องานหล่อเตียนนั้น จะทำเฉพาะตี้ต้านโทรมา 10 กว่าท่านเนาะ 10 กว่าท่านเท่านั้นนะ คนละชุดละชุด ซึ่งก็ถือว่าญาติโยมมีความปรารถนาใค่ได้เป๋นตี้ระลึก ปี้น้องตางเวียงป่าเป้าตี้เปิ้นหอมซองไว้นี่ก็ยังบ่ได้เตื้อนะ วันนั้นเปิ้นมาเหียก่อน อันนี้เฮามีสัจจะอธิษฐานว่าจะเอาไปมอบหื้อเปิ้นนะ ประมาณ 20 ชุดอะ 20 กว่าชุด อันนี้ก็ วันนั้นเปิ้นก็มาหาอาตมาสักกำ คนรถอะนะ แต่วันตี้ 21 นี่ถ้าเปิ้นไปก็ไปจิขี้ข้างได้เน่อ ญาติโยม เพราะฉะนั้นแม่อันอรพันธ์เนาะ โสติกุลนั่นนะ กลุ่มแม่อรพันธ์นี่เปิ้นว่า เอาของไว้หื้อไอ้แม่พ่องเน่อ ก็ได้ พร้อมกั๋นนั้นอาตมาภาพเอาไว้สำรอง ประมาณ 10-20 ท่านเนี่ย ตี้หื้อมาเท่านั้นนะ นอกนั้นนี่ก็ถือว่าบ่ได้ก็บ่เป๋นหยัง ก็จะได้ของใหม่วันตี้ 21 เนี่ยเหมือนกั๋นทุกคนนะ ของตี้ได้ไปนี่มันบ่มากด้วยราคา แต่มันมากด้วยน้ำใจ๋ แต่ทุกคนจะได้ทุกคนน่ะ รถมีกี่คันอาตมาภาพก็จะเอาหื้อโชเฟอร์เปิ้นเอาไปแจก ไปผ่อกั๋นในรถ ไปหุยกั๋นในรถปู๊น ไปโห่กั๋นในรถปู๊นญาติโยม ไปสาธุการกั๋นในรถปู๊นสบายดี บ่ต้องเอามาโห่มาฮากั๋นนอก อายเปิ้น เรื่องกิ๋น เรื่องระเบียบวินัย เรื่องมารยาท เรื่องความรวดเร็วเนาะ เรื่องหยูก เรื่องยา เรื่องห่อข้าวกับข้าวกับป๋าไปกิ๋นตวย ตะคืนนี้หลวงพ่อวัดพระธาตุจอมพอเปิ้นก็ว่า ไปกิ๋นอย่าเป๋นแต๊เป๋นว่า กิ๋นมันแค่อิ่ม 13 กำก็เอาอะ เดินต้าเดินตาง กิ๋นจ๋นกั๊ด กิ๋นจ๋นแน่นต๊อง จอด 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 บ่จอดแล้วได้เรื่องนะ เปิ้นเถิงว่าตะคืนนี้นะ เน้นย้ำแหมกำนึ่ง เพราะฉะนั้นเฮาถือว่าจ้วยกั๋นไป ประคับประคองกั๋นไป บ่ได้อวดฮู้ บ่ได้อวดฉลาด ทุกคนเดินทางไปเพื่อไปทำบุญ กิ๋นเต้าตี้อิ่ม กิ๋นข้าวไว้ต้าน้ำ สำหรับญาติโยมตี้บ่ได้ไปก็บ่ต้องไปเสียใจ๋ บ่ได้ไปอาจจะเนื่องด้วยสุขภาพ เนื่องด้วยมีนัดกับหมอ เนื่องด้วยจะไปธุระตรงนั้นตรงนี้ เนื่องด้วยอาจจะดูแม่ อาจจะดูป้อ อาจจะดูป้อบ้าน อาจจะดูแม่บ้าน อาจจะดูลูกเต้าเหล่าหลาน อาจจะทำกิจกรรมอย่างต่อเนื่องละบ่ได้ บางคนก็เป๋นปัญหาเรื่องสวนบ่าลำไย จะได้ขายบ่ได้ขายกา ขายได้ ขายถูกขายหาดกา เนี่ย กั๋วฝนตกใส่บ่าลำไย กั๋วบ่าลำไยยิ้มใส่เจ้ามันกา เนี่ย บางทีก็เป๋นเรื่องตี้ต้องกึ๊ด ต้องหันใจ๋ซึ่งกั๋นและกั๋น ไปหนัวกิ๋นหนัวตาน บางคนก็ไปปลูกนาวันเต้านั้น ไปแส้มลำไยวันเต้านั้นเนี่ย เฮาละวัดก็บ่ได้อะ บางคนก็ละบ้านบ่ได้เนี่ย คนร้ายมันอยู่หัวอยู่หาง อยู่ใก้อยู่ฮิมนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย มีโอกาสก็ไปกิ๋นไปตานกั๋นได้ รถก็ถือว่าวันนี้เป๋นวันสุดท้ายเนาะ แห่งก๋านรับรถแล้ว ตี้ท่านพระครู ผอ. เปิ้นว่า นอกนั้นก็ไปด้วยตัวของท่านเอง ไม่ต้องแจ้งมาแล้ว อาตมาภาพก็ได้รับภาระธุระต่อเนื่องจากท่านพระครู ผอ. บางส่วน รวบรวมปัจจัยไปถวาย ซึ่งก็บางคนก็จ่ายตังค์ตี้อาตมาภาพ ก็มีอยู่หลายตังค์อยู่นะ ตังนี้ตังนั้นก็จะเอาไปถวายพระคุณท่าน รถหลายคันตี้เอามาฝากไว้ตางนี้ฝั่งเนี้ยนะ บัตรเบอร์ก็เหมือนกั๋น ตี้ญาติโยมสาธุชนก็ แม่ฟองคำลายต้านี่ก็ได้ 63 เนาะ ซึ่งก็ปี้น้องตังคุณโยมลำดวนก็คงจะได้ไปแล้ว แม่ดีทองตองกายก็ได้ไปแล้ว แม่คุณวนิดาก็คงจะได้ไปแล้ว แต่ว่าไปบ้านเปิ้นหั้น ขอคนขับรถอาจ๋ารย์ ท่านอาจ๋ารย์บรรยงไปส่ง พ่อคุณโยมป้อจายนี่เปิ้นไปส่งเนาะ อันนี้ก็ถือว่าเฮาจ้วยกั๋นไปนะ เพราะฉะนั้นสรุปแล้ววันตี้ 21 เนาะ เฮาจะได้ไปกิ๋นไปตานร่วมด้วยช่วยกั๋นตี้วัดแม่อายหลวง อำเภอแม่อาย วัดพระธาตุภูแจ้ วัดพระธาตุศรีส้มสุข สามจุดในอำเภอแม่อาย กิ๋นข้าวงายเจ๊าตี้หั้น 7 โมงเถิงตี้หั้น ไปเถิงแล้วห้องน้ำห้องส้วมบ่นักบ่หลายก็ทยอยกั๋นเข้าไปเนาะ เพราะฉะนั้นทยอยกั๋นเข้าไป ไปเป๋นลำดับลำดา รถนักเฮาต้องทำใจ๋ ถ้ามันเป๋นระบบระเบียบแล้ว ก็คงบ่มีปัญหาอะหยังนัก เฮาจะไปฟั่ง เฮาจะไปหันแก่ตั๋ว เฮาจะไปเป๋นคนขี้โลภ เฮาใส่เสื้อสีหยัง เฮาเป๋นคนวัยใด คลื่นสีขาว ก็หื้อขาวแต๊ๆ จะไปขาวซาลาเปา ดำเนาะ ดำในขาวนอก ถ้าดำตังนอกขาวตังในก็ยังดีนะ ถ้าดำตังในขาวตังนอก ก็อันตรายอยู่นะ ถ้ามันใสขาวตึงนอกขาวตึงในดีตี้สุดนะ เพราะฉะนั้นต้องหันใจ๋ ก๋านเป๋นคนตี้มีระเบียบ จะทำหื้อหมู่คณะ รถลาตั๋วเบอร์อะหยัง ต้องผ่อหน้าผ่อหลัง เฮาจ๊า เฮาก็ต้องเร่งหน้อย เฮาจ๊า เฮาก็เร่งหน้อย บางคนเปิ้นก็อาจจะบ่กิ๋นข้าวตังปู๊น เปิ้นอาจจะกิ๋นอาหารตี้เปิ้นห่อกั๋นไป ก็บ่ว่ากั๋นเนาะ นั่งกิ๋นเป๋นหมู่เป๋นคณะ อยู่รถเดียวกั๋นเดียวกั๋น ละรถอาตมาภาพก็มีดงห้วยเย็นเนาะ ดงห้วยเย็น ก็คงจะต๋ามเนี้ยนะ คุณแม่อุ๊ยนางถ้าฟังอยู่ก็คงจะต๋ามเนี้ย เพราะท่านได้รับภาระไปแล้วว่า ของเปิ้นนี่แปด เถิงตังจอมตอง ปี้น้องตางลำปางแม่อะหยังตี้จะไปกับอาตมา ตี้มีลูกมีหลานอยู่ตังฮิมปิงน่ะ อาตมาภาพก็ล็อกไว้สองตี้นั่งเน่อ ตี้แม่บอกว่าจะมีเปื้อนมา ก็คงจะบ่ทำหื้ออาตมาได้ซ่อมเนาะ ซ่อมก็บ่เป๋นหยังนะ ก็บ่ได้กั๋วตี้จะซ่อมนะ แต่วันคงจะแจ้งมาเนาะ วันตี้ 17 นี่แสดงว่าดักวิด ดักเงียบปิ้งนะ ถ้าจบรายก๋านแล้วก็เช็คแหมกำ วันพูกนะ วันพูกก็โทรเข้าหา วันพูกก็โทรหาแม่แน่นอนตี้ ถ้าบ่โทรมาวันพูกนี่แสดงว่าบ่แน่นอนเนาะ อันนี้ก็ถือว่าญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้เป๋น จะไปรถคันใดเตรียมสตางค์แลกแบงก์ซาวไว้นักๆ อาตมาภาพก็จะเตรียมไปหื้อแลกเหมือนกั๋นนะ อาตมาภาพก็จะเตรียมไปหื้อแลกเหมือนกั๋นว่าญาติโยมบ่ต้องเป๋นห่วง 100 แลก 90 ดีก้า ว่าเล่นบ่ได้นะญาติโยม อันน่ะแบงก์ย่อยมันมีหลายอยู่ จะเอาไปหื้อแลกนะ ต้องทำความเข้าใจ๋ว่าก๋านทำบุญสุนทรทานยุคนี้สมัยนี้ แบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ เข้าวัดเข้าวา วันนี้อาตมาภาพว่าเขียววันค่ำนะ เขียววันค่ำ ขนาดอากาศอบอ้าวแทนตี้มันจะเหลืองตี้มันจะแดงนะ เออ เหลืองวันค่ำก็บ่เป๋นหยัง เขียวฟ้าชัดๆ เข้าวัดเข้าวา แต่เจ๊าปั๋นปอนก็เหมือนกั๋น มีแบงก์ซาวตังนั้นน่ะ ก็บ่ได้ว่ากั๋นนะ อันนี้อู้หื้อฟังตลกปกฮากั๋นไปญาติโยมนะ ขาวก็เอา แดงก็เอานะ ฟ้าก็เอา เขียวก็เอานะ เพราะฉะนั้น เออ ท่านมหา อี่แม่ขอแลกสตางค์หน้อยร้อยนะ จะเตรียมไปหื้อแลก แลก 500 300 200 แต่ถ้าเป๋นไปได้นี่แลกเตรียมตั๋วไว้ ใส่ซองไว้ ซองก็อี่แม่จะถวายต้านมหากา ต้านพระครูกา ต้านอาจ๋ารย์กา จะถวายต้าน ผอ. ก็สถานีเนาะ สถานีก็ก้าน้ำก้าไฟกา เยียะ ก็เตรียมใส่ซองใส่หยังไป อาตมาภาพก็จะเตรียมไป จะกิ๋นจะตานตวยเหมือนกั๋นนะ เพราะฉะนั้นรถกั๋นไก่ก๋อง อาตมาภาพก็ต้องจัดหาไปหื้อเปิ้นนึ่งกั๋น รถปี้น้องตังใส่ครัวในวัดนี่ก็กั๋นนึ่ง เพราะฉะนั้นก็ถือว่าปี้น้องตังดงห้วยเย็นตี้เปิ้นมาถักเปียใบบ่าป๊าวหื้อเนาะ อันนี้ก็ถือว่าประมาณหกคนนะ หกคนตี้จะต้องได้จัดรถหื้อเปิ้นกั๋นนึ่ง ขึ้นบุญโลดเป๋นคนจัดก๋านหื้อ รถคงจะไปดงห้วยเย็น ปี้น้องตังจอมตองมารวมกั๋นตี้หั้น เพราะฉะนั้นตี 3 ล้อหมุนนะ เฮาก็ต้องตื่นก่อนนั้น ตี 3 ไม่เกินตี 3 15 เนี่ย ล้อต้องหมุนออกจากละปูนไปเลยนะ เพราะฉะนั้นบ่ต้องไปจุไปฮอมกั๋นละ ไปเลย พร้อมแล้วก็ออกไปเลย รถนัก ญาติโยม ต้าน ผอ. เปิ้นนัดแนะกั๋นตี้ไหน เติมน้ำมันก็เติมไว้แต่หัวค่ำ รถก็ต้องมีวอทุกกั๋นนะ มีวอทุกกั๋น ต้องทำความเข้าใจ๋ วันตี้ 20 เมื่อคืน งดดื่ม งดเสพ งดดูดนะ งดดื่ม งดดูด ดูดบุหรี่ สูบบุหรี่เนาะ งดสูบบุหรี่ งดคือดื่มเหล้านะ เพราะเฮาเดินทางไก๋ แล้วก็เน้นย้ำแถมกำนึ่ง ญาติโยม สำหรับคนรถ ตี้ญาติโยมเป๋นคนบริโภค อันนี้ก็ในฐานะตี้จัดรถมาร่วมกั๋น เพื่อหมู่เฮานั่นแหละญาติโยม ญาติโยมว่า เออ ขาปิ๊กก็ดี ขาไปก็ดี ขับรถบ่ม่วน บริก๋านบ่ดี ถ่ายรูปรถไว้เลย ถ่ายรูปรถไว้เลย หมายเลขนี้ ปี๋หน้าเฮาก็บ่เอาละ ญาติโยมก็ต้อง เจ้าของรถก็ต้องทำความเข้าใจ๋ตวยว่า ชีวิตทุกชีวิตฝากไว้ตี้สุมาเต๊อะ ปลายเท้าคนขับนะ ชีวิตทุกชีวิตฝากไว้ปลายเท้าคนขับ จะเบรก จะห้าม จะออกจะหยังก็หื้อมันนิ่มนวลหน้อย บ่ใจ้สะลึกบึกบัก ลุ่มต้มตั้มนะ เป๋นจึ๊กเป๋นจั๊ก ขับรถบ่ม่วน ส่ายไปส่ายมานะ ไข้หลับ เป๋นเอ๊ะเป๋นหาว เป๋นอ้วก เป๋นอย่างนี้นะ ก็ต้องระมัดระวัง เฮาต้อง เจ้าของรถนี่ถือว่าทุกคนมอบชีวิตให้ท่านนายสารถีเพียงผู้เดียวนะ ต่อในงานนั้นๆ นะ เปิ้นคนเฒ่าเปิ้นใค่แว่หั้นก็แว่หื้อเปิ้น คนเฒ่าคนหนุ่ม คนชราลัยเนาะ สว. ตังหลาย ก็เป๋นจะเอี้ยะ เปิ้นบ่ได้ไปบ่อยนะ เฮาก็ถือว่าไปจ้วยกั๋น แนะนำกั๋น บอกกล่าวกั๋นเป๋นเรื่องปกติ จะไปอวดฮู้ จะไปอวดฉลาด ญาติโยมใจ๊บริก๋านรถคันใด อ้ายแก้ว อ้ายคำ อ้ายมี อ้ายมา อ้ายตี๋ อ้ายตา อ้ายศรี อ้ายสา หยังก็แล้วแต่ โอ้ ขับรถบ่เป๋นเรื่อง ปี๋หน้าเฮาบ่เอาละกั๋นเนี่ย มันบริก๋านบ่ดี ถ่ายรูปไว้อะ มันก็จบข่าวแล้วญาติโยม แจ้งมาตางต้านพระครูก็ได้ แจ้งมาตางอาตมาก็ได้ เพราะเฮาก็จะได้จ้วยกั๋นแก้ไขหื้อ สำหรับอาตมาภาพนี่ก็ฮับภาระตางฝั่งต้านอาจ๋ารย์ อันต้านอัน ตางคุณบุญเลิศนี่ก็จะโทรหาญาติโยมว่า เถิงตี้ไหน เถิงหรือยัง กลับบ้านมาแล้วนี่นะ ถือว่าเป๋นก๋านเช็ค เป๋นความห่วงใยส่วนนึ่ง มาจากก้นบึ้งของความกึ๊ดตี้ว่าหันเป๋นดีเป๋นชอบ เป๋นเหมาะเป๋นควร หื้อญาติโยมสาธุชนได้กระทำบำเพ็ญกั๋น เพราะฉะนั้นวันนั้นเฮาก็ตั้งใจ๋ไปกิ๋นไปตานกั๋น วันนี้ก็วันตี้ 17 แล้ว วันตี้ 16 แล้ว วันพูกก็วันตี้ 17 วันพูกแหมวัน สุมาเต๊อะ จ๋ำวันผิด วันนี้วันตี้ 16 วันพูกนี้เป๋นวันสุดท้ายเนาะ เรื่องรถเรื่องลาก็หื้อจุติกั๋นวันพูกนี้ ต้านพระครูเปิ้นก็คงจะมีภาระอย่างอื่น อาตมาภาพก็มีงานเหมือนกั๋น ไปวันไหนจะไปหั้นไปนี่ ทุกคนมีภาระ แต่วันนี้วันพูกนี้บ่ไปไหนเนาะ อยู่ตี้วัด วันตี้ 18 นี่ก็คงจะอาจจะเดินทางไปฝาง ก็ว่าได้ เพราะว่าได้นัดกั๋น ได้อันไปเช็คอันหยังต๋ามกำนึ่ง เพื่อความเรียบร้อย ในนามของพระเจ้าพระสงฆ์ตี้รับผิดชอบ ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์ทุกรูปตี้เป๋นพระนักจัดรายก๋าน ก็หันแก่ประโยชน์ส่วนรวมเหียหน้อยนึ่ง ไปจ้วยกั๋นแต๊ๆ บางทีบางครั้งนี่เฮาป่อยปละละเลยกั๋น จะไปละหื้อต้าน ผอ. คนเดียวก็บ่ไหว จะไปละหื้อตั๋วผมก็บ่ไหวนะ ก็ต้องจ้วยกั๋น ไหว แต่บ่ใจ้ว่าเฮาเป๋นคลื่นรวมกั๋นลอ ไหนๆ เฮาก็ไปแล้ว ยามตี้มันบ่มีอะหยัง บ่ต้องไปหิ้ว บ่ต้องไปติ้วอะหยังนัก ทำตั๋วแบบสบายๆ เนาะ และสำหรับคณะกรรมก๋านตี้ได้ขอเมตต๋าไปนับสตางค์ เช็คสตางค์นั้น เรื่องกระเป๋าก้า ย่ามก้า ผ่อแล้วบ่ต้องเอาเข้าไปเนาะ เว้นแต่ ผอ. อนุญาตหื้อ ผอ. ก็คงจะเรียบร้อยดี เพราะฉะนั้นก๋านนับเงินนี่มันล่อแหลม เงินมันเป๋นเรื่องตี้คอขาดบาดต๋าย เป๋นเรื่องตี้ทำหื้อผิดใจ๋กั๋นก็ได้ น้อยเต้าแหนบ แหลบเต้าเข็ม เป๋นเงินกิ๋นตานหยาดน้ำ เป๋นเงินตี้ว่าเฮาตั้งใจ๋เอาไปกิ๋นเอาไปตาน ต่อหน้าพระรัตนตรัยแก้วเจ้าตังสามประก๋าน เฮาฮู้ เปิ้นฮ้องว่าผิดกั๋นเหียก่อนนะ ติเปื้อก่อ ล้อเปื้อพัฒนา ไปจ้วยกั๋นนับ ไปจ้วยกั๋นเช็ค บ่ได้นับ บ่ได้เช็คก็นั่งเป๋นประธานอยู่หั้น สอง ก็พยายามซองฉีกหื้อมันเป๋นระบบระเบียบ หื้อมันเรียบร้อย อย่างน้อยนึ่ง บ่ใจ้ว่าฉีกพาดเพดพาดเพด บางทีบางครั้งพวกก็ตั้งใจ๋เขียน อาตมาภาพยังต๋อนตี้ทำบุญถวายเตียน หล่อเตียนเนี่ย เก็บซองของต้านตังหลายไว้ทุกคนน่ะ อยู่ในวัดเนี่ย เก็บไว้เนี่ย หื้อเณรแหลบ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 ไว้นะ เอามาอ่านผ่อเต้าใดเต้าใด เขียนหน้าซองไว้ 20 10 100 20 10 100 200 300 500 เนี่ย เก็บไว้หมดอะญาติโยม บ่เก็บไว้หยัง ไว้สักปี๋นึ่ง บางทีบางครั้งเกิดจะเป๋นครหาอันนั้นอันนี้ไง บ่ใจ้ว่าเรื่องมันบ่มีค่านะ แต่มันมากด้วยน้ำใจ๋ จากหลายติ๊ดหลายตางปากั๋นมา วันตี้ 21 ก็เหมือนกั๋น ใผจะไปก็ต้องดูแลสุขภาพ เช็คตั๋วหื้อดี เจ้าของรถก็เช็ครถหื้อดี เรื่องเติมน้ำมันเนี่ยควรจะเติมไปหื้อมันเต็มถังเหียก่อน แต่ละครอบครัว แต่ละคัน แต่ละคันนะ อันนี้คงจะบ่เป๋นเณรสอนสังฆราช บ่ใจ้ว่า เออ ไปสักกำ เดี๋ยวๆ จะเติมน้ำมันเหียกำเนี่ย มันเป๋นภาระของเฮาตี้เฮาต้องเติม และรถร่วม บางท่านหารถเอง เจ้าของรถบางทีก็เรียบร้อยดี บางทีก็บ่เรียบร้อย ต้องทำใจ๋อะนะ ต้องทำใจ๋ไว้ตวย บางทีบางครั้งอย่างปี๋แล้วอะ ปู๊น รถไปเสียอยู่ตี้พะเยาปู๊นจะหลายคันนะ อาตมาภาพก็ปิ๊กปอค่ำเหมือนกั๋นนะ กว่าจะปิ๊กมานะ มันตึงมีโล เป๋นเรื่องธรรมดา รถอี้หยัง บ่ใจ้กำไฮหรอกญาติโยม เจ้าของรถเปิ้นก็ได้นอน เปิ้นก็คนนึ่งอะ เฝ้ารถอะ จะได้มันเนาะ มาก็บ่ตันแล้ว มันเป๋นวันติ๊ดอะ ปี๋แล้วก็ได้ลากกั๋นมา จูงกั๋น ดึงกั๋นมาเนาะ ดึงกั๋นมาตี้กาดตางพะเยาปู๊นอะ แต่ก็มันก็ผ่านไปด้วยดีเนาะ เป๋นเรื่องธรรมดา ทุกอย่างมันบ่แน่นอน สิ่งที่แน่นอนคือความไม่แน่นอน ฉะนั้นอาตมาภาพก็ดี ต้าน ผอ. ก็ดี บ่ต้องจัง บ่ต้องจะเนาะญาติโยม ถือว่าจ้วยกั๋นติเปื้อก่อ ล้อเปื้อพัฒนา บางอย่างก็ต้องจี้ บางอย่างก็ถามกั๋นบ่อยๆ เฮาก็หันใจ๋กั๋นเนาะ ขึ้นต๋ามปี้น้องตางเวียงป่าเป้าก็ดี ปี้น้องตางวังเหนือก็ดี ปี้น้องตางเมืองปานก็ดี ปี้น้องตางแป้ตางน่าน เมืองน่านบ่ฮู้จะได้มาก่อ ต้านอาจ๋ารย์สุจินต์ ป้อหนานเศรษฐ์เนาะ ป้อหนานเมาะๆ นั่นน่ะนะ ก็คงจะได้มา หรืออาจจะติดภาระอันใดอันนึ่งเนาะ เฮาก็บ่ว่ากั๋น ครูบาอาจ๋ารย์ทุกรูปก็ ถ้าเป๋นไปได้ก็พยายามหันแก่ความสามัคคีกั๋นเหียน้อยนึ่ง ใจ๊หลักแห่งสาราณียธรรมหกอะ ดีเหียน้อยนึ่ง ก็คงจะเป๋นตี้ระเมาเอาใจ๋ ใผทุกคนก็มีภาระเหมือนกั๋นหมดอะ ถ้าเฮาต่างอ้างว่าต่างคนต่างมีภาระนี่นะ มันตึงบ่ได้เยียะหยังสักอย่าง บ่ได้ไปไหนอะ เพราะฉะนั้นต่างคนต่างมีภาระ ประโยชน์ตนประโยชน์ท่าน ประโยชน์สูงสุดคือพระนิพพานนี่อะ เพราะฉะนั้นไปจ้วยกั๋น บางสิ่งบางประก๋าน กำไม้ได้ก็กำไม้ ว่าได้ก็ว่า บางทีบางครั้งต้องเอาใส่ใจ๋ หันแก่ส่วนรวมมากกว่าส่วนตัวนะ เห็นแก่ส่วนรวมมากกว่าส่วนตัว บางทีบางครั้งนี่เฮาหื้อความสำคัญกั๋นน้อย เวลาประชุมก็หมั่นกั๋นประชุม เวลาเลิกประชุมก็ต้องเลิกพร้อมๆ กั๋น เวลาฉันข้าวก็ฉันตวยกั๋น เวลาไปกิจกรรมก็ไปตวยกั๋น ถึงแม้มันจะต่างรถต่างกั๋น แต่เฮาบ่ได้ต่างใจ๋กั๋น สิ่งใดสิ่งนึ่งตี้เอามาเพิ่มเอามาเติม ญาติโยมก็เหมือนกั๋น ทักทายเจรจากั๋น มาแต่เจ๊าละกา มากั๋นหลายก่อ บ้านไหนพ่องบ้านนี้พ่องก็ปากั๋นไป บางทีบางครั้งเรื่องรถเรื่องลานี่ก็เป๋นเรื่องสำคัญ ญาติโยมใจ๊รถคันใด มีวอก่อ มาตรงก่อ นิสัยดีก่อ อู้ม่วนก่อ จ้วยยกจ้วยย้ายเฮาก่อ อันเนี้ยมันต้องบริก๋านเฮาลอ เพราะเฮาจ้างมันเนี่ย บ่ใจ้ขอแล้วญาติโยม จ้างรถเนาะ บ่ใจ้ขอรถนะ ถ้าขอก็ไปเหียอย่าง อย่างอาตมาภาพไปเตสน์เทศนาธรรมทั่วๆ ไปนะ ว่าเจ้าภาพเปิ้นว่าจะเอารถไปฮับก็ โอ้ บ่ต้องมา เฮากั๋วขี้เหล้ามาฮับเฮา กั๋วขี้เหล้ามาฮับเฮา บ่ใจ้กั๋วขี้เหล้านะ มันมาฮับเฮาเนี่ย มันบางทีบางครั้งก็เกิดกั๋วเป๋นอันตราย เสียน้อยเสียยาก เสียมากเสียง่ายนะ เพราะฉะนั้นต้องไปเอง จะไปเตสน์ไปเทศนางานขาวดำ งานเข้ากรรม อันใดอันนึ่งก็ต้องไปก่อนเวลาเหียหน้อยนึ่ง ไปเถิงก่อนสถานที่ ยิ่งเฮาเป๋นพระระดับผู้นำ เฮาต้องไปก่อนเถิงสถานที่สัก 15 นาที จะได้ผ่อสภาพบริเวณสถานที่ ไปกิ๋นไปตาน บ่ใจ้ว่า โอ้ ไปเถิงก็ไปทีหลังเปิ้น เปิ้นว่าจะแล้ว เว้นไว้กรณี เฉพาะกรณีเนาะ เว้นไว้เฉพาะกรณีตี้เฮาจะต้องเกื้อกั๋น เพราะฉะนั้นสรุปแล้ววันตี้ 21 จะได้ไปกิ๋นไปตานเตียนตี้อำเภอแม่อายสามวัด วัดแม่อายหลวง วัดพระธาตุภูแจ้ วัดพระธาตุศรีสมสุข สามวัด เป๋นจุดตี้นึ่งในอำเภอแม่อาย กิ๋นข้าวงายแม่อายนะ กิ๋นข้าวตอนตี้วัดสะหลีบุญเรือง วัดสะหลีบุญเรือง แล้วก็วัดบ้านน้ำบ่อซาวา หรือวัดพระธาตุพระบาทอุดมเนาะ อันนี้ก็มารวมกั๋นตี้วัดสะหลีบุญเรือง วัดสันต้นเปานะ นี่วัดสันต้นเปาก็จะได้ไปเกิ่นแถมกำนึ่ง เป๋นครั้งสุดท้ายก่อนตี้จะพิธีจริงเนาะ เปิ้นยังซักซ้อมกั๋นหลายๆ ครั้งหลายๆ เตื้อ หมั่นฝึก หมั่นหัด หมั่นขัด หมั่นเกลา หมั่นขัดสีฉวีวรรณ ก็จะทำหื้อเฮาสะอาดกายเจริญวัย สะอาดใจ๋เจริญสุขนะ เพราะฉะนั้นถือว่าเฮาจ้วยกั๋น อำเภอปง อำเภอไชยปราการก็วัดป่าไม้แดง วัดปงตำ แล้วก็วัดต้า วัดบ้านต้าเนาะ วัดบ้านต้า อันนี้ก็เป๋นวัดตี้เฮาจะได้ไปกิ๋นไปตานกั๋น ในโอกาสตี้จะมาเถิงปี๋ละนึ่งเตื้อ สิ่งต่างๆ เหล่านี้ทำหื้อเฮาบ่งบอกเถิงเฮามีความสามัคคีกั๋น ในก๋านตี้จะสร้างสิ่งตี้ดีตี้งาม หื้อเกิดแก่หมู่แก่คณะ ทุกสิ่งทุกอย่างถือว่าเฮาเริ่มต้นด้วยดีด้วยกั๋นทั้งนั้น วันนี้เป๋นวันศีล เป๋นวันพระ สาระอรรถธรรมอันใดอันนึ่งตี้ญาติโยมสาธุชนได้ฟังแล้วก็ถือว่าได้มีโอกาสได้ฮับฮู้ว่าวันอาสาฬหบูชาวันพูกนี้ พระเจ้าพระสงฆ์ก็จะอธิษฐานเข้าวัสสา บางวัดนี่อย่างวัดสะหลีเมืองยู้เนี่ย เปิ้นจะนิมนต์ตุ๊เจ้าเข้าวัสสาลอ คนเฒ่าคนแก่ 10 คน 20 คน 30 คน เปิ้นก็จะฮ้างขันศีลขันตาน ฮ้างขันหยัง นิมนต์ตุ๊เจ้าเข้าวัสสา นิมนต์ตุ๊เจ้าเข้าวัสสา ครูบาอาจ๋ารย์แต่ละวัดก็ วันพูกนี้เปิ้นว่าโอกาสคำเข้าวัสสา โยงขันแก้วขันดอก มีขันสูมากั๋น แต่ละวัดบางตี้เปิ้นมีอยู่แล้วก็อนุโมทนา บางปี้ก็บ่ได้ทำไว้ บ่ได้กึ๊ดจะทำไว้ เจ้าอาวาสก็โอกาสเวนตาน โอกาสเวนตานว่าโอกาสในก๋านตี้จะเข้าวัสสา อันนี้ก็ถือว่าเป๋นกิจกรรม อาตมาภาพก็สืบมาจากวัดสะหลีเมืองยู้ ซึ่งเป๋นวัดต้นแบบ เป๋นวัดต้นกึ๊ด เป๋นวัดต้นน้ำ เป๋นวัดต้นทุน เป๋นวัดสร้างบุญบารมี ณ ตี้วัดสะหลีเมืองยู้ ได้ฮับก๋านสั่งสอนอบรมจากต้านพระครูวรธรรมาภิรมย์ ตี้ปรึกษาเจ้าคณะตำบลเวียงยอง 84 85 แล้ว หลวงปู่ก็เหมือนป้อคนนึ่ง ในก๋านตี้จะสั่งสอนอบรม อาตมาภาพได้เป๋นคน จากคนเป๋นพระ จากพระเป๋นพระ ทำหน้าตี้เผยแผ่สัจธรรมความจริงในโอกาสต่อไป เพราะฉะนั้นวันตี้ 21 เนาะ เวลาตี 3 ล้อหมุนจากตี้ต่างๆ มุ่งสู่วัดพระธาตุ วัดแม่อายหลวง วัดพระธาตุปู่แจ้ และก็วัดพระธาตุศรีส้มสุข อำเภอแม่อาย อำเภอฝางก็วัดสะหลีบุญเรือง วัดพระบาทอุดม แล้วก็วัดสันต้นเปา อำเภอไชยปราการก็วัดป่าไม้แดง วัดปงตำ วัดบ้านต้า สามจุดสามวัด ปี้น้องศรัทธาญาติโยม อยู่ตางบ้านกึ๊ดจะได้ใค่จะเถิง แป๋งจะเติงก็โทรเข้ามา วันนี้ปั่นปอนวันค่ำ ตื่นตั้งแต่ตี 3 มาแล้วก็เสียงก็อาจจะบ่อำนวยอวยพรเต้าใดนัก แต่ก็ยังมีความรับผิดชอบในหน้าตี้อยู่ ญาติโยมโทรเข้ามาได้เนาะ 0861875325 อยู่จุดไหนม่องใด ถ้าบ่หลับละกั๋นเตื้อเนาะ หรือบ่ไปวัด อาจจะมีกิจกรรมอะหยังตางวัดตางวา ก็บ่ว่ากั๋นเนาะ 0861875325 เนาะ ตะกี้โทรเข้ามาสองสามสาย บ่ได้ฮับ เพราะบ่อยู่ในช่วงตี้จะฮับเตื้อ แม่ศรีทร บุตรชีบง เวียงหนองล่อง แม่สายทอง ธัญญาแก้ว แม่เจนจีรา บ้านปินเนาะ โทรเข้ามาได้ 0861875325 โทรเข้ามาเนาะ อาตมาภาพก็จะรอฮับสาย บ่โทรก็บ่เป๋นหยัง คนใดว่างก็โทรเข้ามา อาตมาภาพก็จะว่าเป๋นโครงเป๋นกลอน เป๋นค่าวเป๋นเครือไปเรื่อยๆ เอาอั้นเสริม เอานี่เสริมเนาะ วันสำคัญสำคัญตี้เกิดขึ้น ญาติโยมสาธุชนก็ถือว่าได้มีโอกาสไปเนาะ บางคนก็นอนวัด นอนวัดก็วัตรปฏิปทา มีศรัทธาก็บ่ใจ้ว่าเก็บเอาหั้นมาว่า เอานี่มาว่า ไปนินทาจาวบ้าน ไปนินทาคนนั้น ไปนินทาคนนี้นะ ช่างกลึงพึ่งช่างชัก ช่างสลักพึ่งช่างเขียน เจริญพรแม่เจนจิลา เจ้า ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังเข้าใจ๋ดี เจ้า ฟังเข้าใจ๋ดี ฟังดีเนาะ หลายรสหลายหลากเนี่ยอาตมานะ โอ้ ดีจ้ะ ได้อู้หลายๆ อย่าง มันหุมแก๋งแคมันก็อู้ยะเนาะ มักแก๋งแค แก๋เนาะ ลำดี แก๋งแคไก่แอนนะ เจ้า ม่วนดี ฟังหลายรสหลายชาติ ฟังไปม่วนไปเนาะ ฟัง ไปวัดก่อวันเนี่ย วันนี้ไปวัดก่อ ไปเจ้า ฝนตก ตกอะ เข้าพรรษา โอ้ย บ่ตกเลย ฮ้อน พระเจ้า แม่แลงนี่ตังเพศได้น้ำสักแก้วเนี่ย เออ แต่ยังดีเนาะ สักทุ่มป๋ายเนี่ย มันจะเวียนเทียน โอ้ ต๋ายแล้ว ฝนตกไอ้เนาะ เออ เจ้า ก็ยังแขวนหน่อย บอกล่างหลังคาเนี่ย โอ้ ดีแล้ว มันปิน มันตึงบ่ตกเหียเลยนี่นี่ น้ำติ๊บ น้ำติ๊บชะลมฝุ่นเนาะ โอ้ จะได้เห็นแต่เนาะ โมทนาครับ แล้วคงจะตกอยู่เนาะ เจ้า เจ้า วันตี้ 21 ได้มาเนาะ เจ้า โมทนา เจ้า แม่ เจ้า โมทนาแม่เจนจิลาเน่อ เจ้า ค่ะ ไหว้สาเจ้า เจริญพร แม่ศรีพันธ์บ้านโฮ่ง เจริญพร ติดแล้วเนี่ย เจ้า โอ้ เข้าใจ๋เน่อ ดังนะ อู้ม่วนแต๊ม่วนว่า แม่ศรีพันธ์เนาะ นึกว่านอนวัดเอ๊ะ เจ้า ฟังเน่อเจ้า มาแล้วเจ้า นึกว่านอนวัดวะ อ๋อ มานอนเจ้า บ่ค่อยสบายแต๊เตื้อ ยังไม่แข็งแรงเท่าที่ควรเนาะ เจ้า ไปนี่ไปฟังธรรม เมื่อบ่ายนี่ไปกับแม่เจ้าก็ไป ใจแข็งแรง ร่างกายไม่อำนวยเนาะ เจ้า ขอให้เจ้าแข็งแรงก่อน เป๋นมะเร็งอะ อ๋อ ไปลำปูน บ่าเดี่ยวเปิ้นไปกวดลำปูนนี่แล้วเจ้า เป๋นมะยังภันเตก็เอากับแม่ ไปเป๋นมะเร็ง เจ้า 6 เดือนเตื้อ เปิ้นไปกวดอะ ดีมาขึ้นมาแล้ว เอามะยังภันเต ธรรมะเป๋นกู้เจ้า เอาธรรมะเป๋นกู้ใจ๋ เจ้า เดี๋ยวนี้ เจ้า ก็นั่งฟังอยู่เนี่ย เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ ก๋ำลังใจ๋ ท่านมาเน่อ อู้หลายอันหลายอย่างเข้าใจ๋ดี เจ้า เจริญพร เจ้า ไหว้สาเจ้า เจริญพร เจ้า ไหว้สาเจ้า ท่านมหาเจ้า แม่เพียรเนาะ เจ้า แม่เพียรเจ้า อันฟังชัดเจนนี่เนาะ ชัดเจนเจ้า ท่านอันธรรมชัดเจน เจ้า เตสน์ธรรมอานิสงส์เข้าพรรษา สรุปหื้อฟังเนาะ เข้าพรรษาทำไมเนาะ ทำไมถึงเข้าพรรษาเนาะ เจ้า วันนี้เสียงบ่ค่อยเข้าท่า ปั่นปอนตั้งแต่ 3 โมง ตี 3 มาละ มันค่ำแล้วเนาะเจ้าเนาะ มันค่ำ มันผูกกับวันค่ำอะ เจ้า จะวันเด้อ ปี๋ละเตื้อได้ เจ้า ปี๋ละเตื้อ โมทนาแม่เพียรเน่อ เจ้า เจ้า เหมือนกั๋น เหมือนกั๋น แม่สายทอง เจริญปอนแม่สายทอง เจริญปอน โทรเข้ามาใหม่เน่อ 0861875325 เจริญปอน ใผนี่ อันนี้แม่หยัง เอาแม่รัตดา พะเยา ฟังชัดเจนเนาะ ธรรมอานิสงส์น่ะ ถ้ามันตรงกับวันศีลก็จะเตสน์ธรรมฟังแม่ เดี๋ยวเขาว่าเฮาเตสน์มันจ้างเอาบ่ เอาเหียหน้อย อาตมาขอต้องเอาต๋อนเจ๊ารวดเดียว พอดีวันนี้มันงานหลายอย่างก็เลยเวียนเตียนเมื่อค่ำ กู้เตื้อนี้จะเวียนเตียนเมื่อเจ๊า อ๋อ แม่รัตดาเนาะ เจ้า รัตดาตี้เสื้อแดงนั่นเนาะ อาโมทนากับแม่รัตดาเน่อ เจ้า เจ้า เจริญปอน แม่รัตดาพะเยา โทรเข้ามาเน่อ แม่อวนโทรเข้ามาใหม่ แม่อวนคนเดิม อ่ะ นึกว่าไปนอนวัดไก่ เจริญปอน นมัสการเจ้า ใผนี่ อ๋อ อันนี้หลังก๋านแม่สาวเจ้า แม่อาย โอ้ ดีใจ๋ แม่อายก่ำลังมา โทรบ่ติดเจ้า ถ้า เลข 3 ไป นึกว่า 225 ว่ะ 0861875325 จะไปวันตี้ เจ้า 18 นี่แหมกำ อ๋อ อาตมาจะไป วันตี้ 18 มาดูสถานที่กั๋นเจ้า จะไปผ่อ เพราะไปสองสาม สองเตื้อแล้วนี่ อ๋อ เจ้า เพราะว่าวันตี้ ตี้แรกจะไปวันตี้ 7 ยังบ่ได้ไปแก้ข่าวหื้อหลวงพ่อเตื้อ แต่ต้านพระครูวัดพระธาตุ เจ้า ปู่แจ้นี่อู้กั๋นละ เปลี่ยนวัน อ๋อ เปลี่ยนวันแต่ไม่เปลี่ยนใจ ไปเหมือนเดิม ถ้ามาแม่อายจะขอผ่อต้านสักกำเนาะ ว่า โอ้ ม่วน ว่าปี้ ได้ฟังก็ม่วนเจ้า ปี้น้องแม่อายว่า เออ เปิ้นยังบ่โทรมา เมืองแลงป่าไม้แดงน่ะ ป่าไม้แดงยังบ่โทรมาเลย ว่าอัน อู้ต้านพระครูวัดอันพระธาตุปู่แจ้ว่าเปลี่ยนวันแต่ไม่เปลี่ยนใจเนาะ เจ้า แม่หยังก่อ แม่จันทร์สมเจ้า แม่จันทร์สมเนาะ วันนั้น วัน แม่สาว วันนั้นก่อน ผ่อเอาเต๊อะว่าจะมาก่อนเนาะ จะมาล่วงหน้าก่อน อ๋อ มาเถิงก่อนสักตี 4 ตี 5 นี่กำฮู้ เจ้า เพราะว่าอาตมากับคณะก๋องจะเอาไปแห่ฮับเปิ้นตี้เปิ้นขึ้นไปกั๋นนี่ก่ะ อ๋อ เจ้า เจ้า เพราะว่า วัดจ๊างก๊ำเนาะต้าน อาตมานี่วัดจ๊างก๊ ำ เจ้า คณะแห่ฝั่ง ได้ยินก็เสียงหลายเตื้อละ วันนั้นก็ไปผ่อเน่อ เจ้า อู้แหละค่ะ เจ้า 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 แม่จันทร์สมเนาะ เจ้า หลังจากแม่สาวมีคนเดียวอะ เจ้า เจ้า จะได้แล้วก่อน ปะกั๋นเนาะ เจ้า เจ้า เจริญ เจ้า เจ้า แม่อายมาแล้ว 0861875325 แม่คำล่า แก้วประภา อันนี้รายจื้อรายนามแม่ก็มีแล้วเน่อ เจริญปอน ใผนี่ แม่แก้ว เรือนสอน อำเภอ โอ้ อำเภอดอกคำใต้ โทรมาหลายเตื้อแล้วเนาะ เจ้า โทรมาหลายเตื้อแล้ว ก่ำลังหาลูกวัดมาอยู่เจ้า ไปเจ้า วัดมาแล้วเจ้า บ่ตันได้ยินธรรมซะเนาะ บ่ได้ยินเจ้า มาก่ำลังไป ต๋อนเปิดสายแล้วเจ้า โอเค อาตมาเตสน์ธรรมอานิสงส์เข้าพรรษาแล้วก็สรุปให้หน้อย เจ้า ฝนตกก่อนะแม่ บ่ตก ฮ้อนๆ นะเจ้า ตกก่อปู๊นเจ้า วันนี้ได้เหียสักแก้วเนี่ย นี่บ่ตกนี่เลย ฮ้อนนะเจ้าต้าน วัน ไป โมทนากับแม่เน่อ อ่ะ เจ้า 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 มี ก๋ำลังใจ๋เด้อเจ้าเด้อ เจริญพร แม่แก้ว เจริญปอน ติดแล้วเน่อ แม่ประภา จะ แม่คำล่านะเจ้า แม่คำล่า ตี้เปิ้นเป๋นเจ้าภาพชุดหลอดไฟอย่างนั้นเนาะ เจ้า อันต้านมาหาวันนั้นแม่ จังอันก็ผ้าอาบน้ำฝนน่ะได้กี่ชุดก็ พอดีอาตมาเอาไว้แหมตี้นึ่ง สมุดอะนะ อ๋อ แม่แก้วพา ผ้าอาบน้ำฝนสามชุด เออ แม่คำล่า แม่แก้ว แม่คำล่า แก้วประภา แสนต่อนี่สาม ไอ้หลอดไฟนี่หมดกั๋นมัน 1,400 แล้วก็ผ้าอาบน้ำฝนแหมสามชุดเนาะ ตี้แม่โทรมาวันนั้นน่ะเนาะ พอดีมันอันเขียนตั๋วน้อยไว้นี่แล้วก็สมุดนี่หอมเล่ม เวียนเทียนแล้วก็เวลาเหลือน้อยก็เลย อันขจายเข้าสถานี เข้าตี้อันห้องส่งนี่อะ จากภาษา ชุดอาบน้ำฝนกับอันน้ำมันเติมตะเกียงอะนะ ฝนอ่อยแหน้อยแม่แลงนี่นะ ได้น้ำสักแก้วนะแม่แลงเนี่ย เมื่อคืนนี่ได้พักสบาย นั่นเนาะ วันนี้ฮ้อนอบอวนขนาด เปิดพัดลมก็เป๋นพัดฮ้อนไปเนี่ย อ้าว โมทนากับแม่เน่อ เจ้า เจริญปอนเนาะ แม่จันทร์ฟอง เจริญปอน ไหว้สาเจ้า โอ้ แม่อวนคนงาม งามเหลือน้อยเนาะ ฮะ งามเหลือน้อย อันไป เปิ้นได้ฝนตกเต๊ะ น่ะ ได้สักน้ำสักแก้วนะแม่ เพราะว่าอันสักทุ่มป๋ายเนี่ยก็นั่ง อันนี้ ก่อน เมื่อตอน มาเปิ้นเตศน์ธรรมมันก็ตกหน่อยๆ พระวัดพระภูเขาอะ อ๋อ อันไปฟังธรรมบุกอะ เจ้า เจ้า ไปฟังธรรมเจ้า อันแม่แลงนี่ก่ำลังสักทุ่มป๋ายน้อยๆ นี่ก่อน มองวาน มองประมาณสัก ใก้จะเลิกแล้ว 4 โมงเนี่ย มันตก มันได้พอกหั้นพอกนี่แหละ เจ้า แต่ว่า เอาธรรมะลงนี่สักเม็ด วันก่อนนั้นก็ไปเอาหญ้าอันเวียงหนองล่องก็ เจ้า ตกแหน้อย เจ้า เจ้า โมทนากับแม่อวนเน่อ เจ้า ไหว้สาเจ้า แม่อวน อ่ะ เจริญปอน เจ้า อ๋อ แม่เรือนแสนตอเนาะ เจ้า อันไปวัดก่อนวันเนี่ย ไปมาเจ้า ได้นอนวัดเนาะ ได้นอนเจ้า อัน เปิ้นคนก็ไปนอน ธรรมแล้วก็ ฟังธรรมแล้วก็เวียนเทียน อัน ฟังธรรมมาต๋อนบ่ายก่ะ เจ้า อาตมานี่เตศน์ต๋อนเจ๊าแล้ววะละ อ๋อ ฝนลงเหียน้อย พอให้พอดีนะเฮ้ยวันเนี้ย โอ้ บ้านแม่แต่ว่าตกตังหลังบ้านตังหน้าบ้านนี่ฝนจักเม็ด นั่นน่ะ โอ้ ใค่หัวจำได้ก่ะ ได้อัน ตังหลังบ้านตังหน้าบ้านนี่ มันเดี๋ยวจะได้ก็มีเหียหมดอะแหละ นั่นน่ะ ได้ก็หันไปหมดอะ นะ สิ่งไม่เคยมีก็มี สิ่งไม่เคยเกิดก็เกิดอะ เจ้า เจ้า อ้าว โมทนากับแม่เรือนแสนตอเน่อ เจ้า เจ้า โมทนา อ้าว แม่ปราณี เวียงหนองล่อง เจ้า ไหว้สาเจ้า ปื้อโทรแล้วเนาะ โทรแล้ว โทรแล้ว ไกลๆ แล้วมาได้ยินเข้ามาจ้ะ มาได้สองสาย เออ เจ้า แม่อายมาละ เมืองฝางมาแล้วเนาะ เมืองฝาง แม่อายมาละ ฝาง เออ ชัยปราการยัง ฝางนี่เปิ้นมาสองสาย อ๋อ เจ้า เจ้า ได้ ได้ เออ เอ้ย ให้ก๋ำลังใจ๋เปิ้นเน่อ เดี๋ยวเปิ้นจะไปเนาะ นั่นเนาะ เขาตึงถ่ายทอดแม่ เรื่องปัจจัยไป ก๋ำลังใจ๋ไปเนาะ แล้วจัดเนาะ เจ้า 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 อยู่บ้านฟังก็ถ่ายทอดเอาเนาะ นั่นเนาะ เออ ไหว้สาเจ้า พระคุณเจ้า ให้ก๋ำลังใจ๋นักๆ เด้อ แม่ปราณี โมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญปอนเนาะ แม่จันทร์ฟอง ไหว้สา ม่จันทร์ฟองเนาะ เจ้า ฟังชัดเจนดี เจ้า ไปสองคน อ๋อ อันลำปางเนาะ ล็อกไว้หื้อสองตี้นะ บ่มานี่ต๋าย อันนี้เล็กก็จะขึ้นรถอยู่ในห้อง เขาจะ แม่อยู่นอนบ้านหยังก่อ บ้านอันนี้ บ้านเหมืองง่า อ๋อ เหมืองง่าได้ก่อ เขามันเหมืองง่าอยู่ตางใดวัดหมู่เนาะ อันนี้อยู่ว่าหน้าวัด วัดนี้มันศรีสองเมืองบ่ อยู่แยกศรีสองเมือง แยกไฟแดงศรีสองเมืองเลยกะ เจ้า อันนี้บ้านที่เหมืองคนหนึ่งจะหื้อแม่ไปขึ้นรถในห้อง ว่าตี้อันสองคนนั้นตึงแม่น่ะ เจ้า มันจะคนลำพูนทั้งคนหนึ่ง มันไปด้วยกั๋นนะ สองคนตึงแม่น่ะ เปิ้นอยู่บ้านฮิมเหมืองกะลำพูนน่ะ เออ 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 แล้วแม่นอนไหนอะ ถ้านี่แม่จะนอนบ้านลูกสาวคนเฒ่าบ้านฮิมเหมืองเหนือจ้ะ เออ อันฮิมเหมืองเหนือหื้อเขามาส่งตี้ไหนดีอะ เขามาส่งก็ได้อะ เจ้า หื้อเขามาส่งตี้สามแยกเหมืองง่าก็ได้เหรอ สามแยกเหมืองง่า สามแยกเหมืองง่า สามแยกตี้อันสามแยกใหม่หั้นน่ะ มันเป่งดี เจ้า อันนี้ ก็ท่านมหาจะจดเบอร์โทรแม่ไว้หื้อ อันนี้คือเบอร์ละ เออ อาตมามีละเบอร์แม่ ขอโทรมาหาแม่นะ แม่จันทร์ฟอง ละออเนาะ เจ้า เดี๋ยวจะหื้อเขาโทรหาแม่ เพราะว่าเขาจะได้ติดต่อกั๋นคนเดียวเนาะ หรือว่าจะล้างรถเอาหื้อกั๋นเนาะ ก็รถก็แม่เอาหื้อคนรถเลย เออ น่ะ เจ้า จะมีหัวหน้ารถอยู่ คนสายประธานสายบุญอยู่ แต่ตกลง ไปหาแม่ ตกลงแม่อันมาเนาะ เจ้า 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 แล้วบอกหื้อหัวหน้ารถว่าจะไปฮับ หื้อเขามาอยู่ส่ง มาส่งตี้อันสามแยกเหมืองง่า ก็ไม่กับสามแยกใหญ่อันน่ะ สามแยกใหญ่แหละ สามแยกใหญ่ มันก็บ่ไกลกั๋นได้แล้ว ฮิมเหมืองเหนือ วันเดียวมันได้หรอ ขาปิ๊กก็หื้อเปิ้นเข้าไปส่งบ้านได้ เพราะมันตึงลุกเจียงใหม่มาเข้าละปูนหรอ แม่นางเปิ้นตึงฮู้ แม่นางเปิ้นคนบ้านละปูนหั้น เออ มาส่งสามแยกเหมืองง่าหั้นง่ายดีกะ เจ้า เปิ้นโทรมาหาแม่หั้นเนาะ เจ้า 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 โมทนา แม่จันทร์ฟอง ละออ เจริญพร แม่ศรีธรเนาะ ได้เบอร์หยังเรียบร้อยแล้ว แม่ศรีธร บุตรศรีบง เผ็ด มันใส่พริกแดงหน่อย ก็ เออ แต่ว่าใส่พริกแดงก็ยังว่า ใส่พริกแดง ผมมักเผ็ดหน่อยเนาะ เจ้า อัน เออ ท่านมักเผ็ดเจ้า ก็พอให้พอดีแม่ บ่าเดี่ยวมันต้อง มันบ่ใค่อำนวยหื้อได้ มันเหมือนแต่ก่อนน่ะ เจ้า ก็ถ้าไปทบฝางอัน เอ๊ะ เจ้าใค่ เออ ถ้าเจอท่านมันก็จะบอก เออ จะปาท่านเข้าไปบ่ได้เจ้า เออ เดี๋ยวมันตึงปะกั๋นแม่ เจ้า ปะหน้าวิหารไปหั้นน่ะ เจ้า ฮู้จัก โมทนาแม่ศรีธรเน่อ เจ้า เจ้า แม่ศรีธร บุตรศรีบง แม่ฉลาด โทรเข้ามาใหม่เน่อ บ้านแจ้ซ้อน 0861875325 ก็อนุโมทนากับทุกสายเน่อ แม่ปราณี แม่จันทร์ฟอง ละออ อันนี้เปิ้นโทรศัพท์ว่าจะมาอยู่ตี้บ้านเหมืองง่า อันนี้ก็ครบไปละ รถอะ พรุ่งนี้เป๋นวันสุดท้าย ถ้าใครตัดสินใจยังจะได้นะ เถิงวันพรุ่งนี้ หลังจากพรุ่งนี้ไปแล้วก็ปะกั๋นปี๋หน้า หรือท่านอาจจะมีรถไปคนเดียว เฮาก็บ่ว่ากั๋นเนาะ เพราะว่าก๋านไปครั้งนี้ถือว่าเป๋นวันประวัติศาสตร์ของปี้น้องอำเภอแม่อาย อำเภอฝาง อำเภอไชยปราการ แม้ท่านตังหลายเดินทางไปแล้ว อาจจะบ่ถูกใจ๋บางประก๋าน เฮาก็ถือว่าอาสะเปิ้งอาศัย ประคับประคองกั๋นไป จะหื้อเต๋ม 100 ก็คงเป๋นไปบ่ได้ จะบ่หื้อเต๋ม เต๋มใจ๋ไปแหวกู้อย่าง มันคงเป๋นไปบ่ได้ ต้องไปกั๋นต๋ามนั้น เจริญปอน เจริญพรแม่ฉลาดเนาะ เจ้า ฟังชัด โทรไปจากเมืองน่ะ ตึงฮับสายเลยเจ้า พอดีมีสายเข้าอยู่แม่ เกี้ย เจ้า ฟังชัดเจนเนาะ ฟังเปิ้นเทศน์เจ้า มาแล้ว ฟังเข้าใจ๋ดีเนาะ เจ้า ฟังเข้าใจ๋ดีก็โมทนา ไปวัดอยู่ก่อเนี่ย เจ้า ไปก่อเจ้า อัน ฟังธรรมต๋อนบ่ายก่อ ตะปุ้นน่ะ ไปต๋อนเจ๊าเจ้า ตางอาตมานี่ฟังต๋อนเจ๊าแล้ว แล้วหมดเลยต๋อนเจ๊าเนี่ย เจ้า ฟังชัดเจน บ่ได้ไปกิ๋นไปตานนั้น วันตี้ 21 กับเปิ้นเนาะ เออ อยากหื้อไปตวยเปิ้น แต่ว่าบ่ฮู้ไปตางใดนะเจ้า มีโยมแม่ตางอัน เนี่ย แจ้ห่มนี่ ผมก็ไปสองคน ไปคนนึ่งก่ะ ลูกเต้าเหล่าหลานไปอยู่นะ แจ้ห่มเนาะ เปิ้น จะสอนเทศน์เนาะ ตี้วัดป่าเนี่ย มันแจ้เหมือนกั๋นเด้ แจ้ห่มกับแจ้ซ้อน จ้ะ มันไก๋กั๋นหน่อย เดี๋ยวฟังเขาตึงถ่ายทอดแม่ ไก๋กั๋น เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า เจ้า ขอบคุณเจ้า เจ้า เจริญปอน แม่ฉลาดบ้านแจ้ซ้อน อ่ะ แม่บัวเรียว พงษ์ตุ้ย โทรเข้ามาใหม่เน่อ 0861875325 ถ้าใครโทรทักทายมาใหม่สายซ้อนเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าทุกคนทุกท่านได้กระทำบำเพ็ญกั๋นมา โดยเฉพาะไปกิ๋นไปตานในค่ำคืนนี้ แม่นำ กราบไหว้สาเจ้า ท่านมหา ได้กี่กัณฑ์ โอ้ เจ้า วันเหนือมีสองกัณฑ์ท่าน แม่ก็ แต่แม่นำบ่ได้บริหารเรื่องรถ อันเที่ยวนี้ คือแม่คำลากับนี่เปิ้นบริหารกั๋น แม่คำลา แต่แม่ก็มาเนาะ เจ้า ไปอยู่เจ้า ไปอยู่ นี่แควนหน่อยเด้อ ได้ยินท่านเทศน์สักกำ ไปเวียนเทียนอยู่ ปิ๊กมา ได้เปิดสายเนาะ เจ้า ปิ๊กมากะ มาได้ยินท่านเปิดสายเนี่ย ยายหลับแล้วก่ะ สองคนน่ะ ยาย เออ เปิ้นอยู่แหมหลังนึ่งหั้น อ๋อ เปิ้นอยู่ แม่อยู่กับน้องบ่าวเนาะเจ้าเนาะ เจ้า วันนี้น้องสาวก็มาเองก้า น้องสาวก็ขอหยุดหลายวัน เขาก็มาหาแม่ แม่ เจ้า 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 โมทนาแม่ ฮะ ตี้แม่นำฮับอันหลอดไฟ ลูกบ่าวกับหลานบ่าวนะเจ้าเนาะ เจ้า สองชุดนะเจ้า เจ้า เจ้า วันตี้ 21 ก็ เจ้า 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 โมทนากับแม่นำตวยเน่อ เจ้า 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 แม่นำ พ่อครูดิเรก เจริญปอน แม่บัวเร็ว เจริญปอน แม่บัวเร็ว ติดแล้วเน่อ สายมันซ้อนเนาะ 0861875325 แม่นำ พ่อครูดิเรก วังเหนือ โทรมาทักทาย บ่ได้ตันฟังเตสน์ธรรมสักกำ เพราะว่าไปเวียนเทียนตี้วัด อาตมาภาพก็ตังเพก็ เวียนเทียน ก่ำลังกล่าวกำเวียนเทียนใก้จะจบแล้ว โอ้ย ฝนตกลงมา ได้น้ำสักแก้วนึ่งก็ยังแควนอยู่ เย็นอยู่ คืนนี้ก็ถ้าจะสบายๆ เอาไฟฉายส่องน้องงัวน้องควาย โอ้ เย็นพอสมควรวันนี้ น้ำติ๊บเต๊อะก่ะ เพราะฉะนั้นในค่ำคืนนี้อาตมาภาพก็คงจะงดฮับสายแล้วเนาะ เพราะว่าจะได้ปั๋นศีลปั๋นปอนหื้อญาติโยมได้หยาดน้ำเมียดหมายตานในก๋านตานในค่ำคืนนี้ เพราะฉะนั้นมีโอกาสตั้งอกตั้งใจ๋เตรียมน้ำหยาดเนาะ 8 นาทีสุดท้ายจะได้เปิดสาย จะได้อันปั๋นศีลปั๋นปอนหื้อต้านตังหลาย บางคนบางต้านได้กิ๋นได้ตานแล้ว อาจจะบ่ได้ปอนดังตี้เฮาปรารถนา ในค่ำคืนนี้จะปั๋นปอนหื้อญาติโยมได้หยาดน้ำเมียดหมายตาน บ่ได้หยาดน้ำก็หยาดแห้งก็ได้เนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว มะตุ ปุพพา ราชะตานัง กัปปิยะภัณฑะตานัง ธัมมเตสนาตานัง ธัมมกถาตานัง อริยตันติง อริยวังสัง อาสาฬหะปุณณมีตานัง นิพพานะปัจจโย โหตุ โว นิจจัง บัดนี้ไหมมีเจ้าศรัทธาทายกทายิกาในทิศตังสี่ตี้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุพุทธธรรมคลื่น 91.00 เมกะเฮิรตซ์ วัดปากตังเจริญ ส่งสัญญาณจากวัดจ๊างก๊ำ สู่ปี้น้องศรัทธาสันป่าตองแม่วาง ตลอดจ๋นสันป่าตองหางดง เมืองน่าน เมืองลำปาง พะเยา เวียงป่าเป้า เมืองฝาง แม่อาย ไชยปราการ ในทิศตังสี่มีเจโตปณิธานฟังน้ำฟังธรรม บางท่านก็ได้ฟังตั้งแต่ต้นจ๋นกระทั่งสุดป๋าย บางท่านก็ได้ฟังเกิ่งหัวเกิ่งต๊าย บางท่านก็ได้ยินตั้งแต่เปิดสายหน้าไมค์มาเป๋นต้น บุญกุศลดังกล่าวเป๋นน้ำธรรมกำสอนสิ่งละอันพละน้อย ตี้ท่านตังหลายได้ทำบุญสุนทรทานภาคเจ๊า ได้ตานขันข้าว ได้ตานขันน้ำ ได้หยาดน้ำเมียดหมายตาน บุญกิ๋นบุญตานมีเจตนาแม้นว่าจะผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เปื้อนพ้องสหายสัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณชนผู้มีจิตอันเป๋นกุศล มีป้อมีแม่ตี้ได้ล้มหายต๋ายจากหนี บ่สั่งนั่งบ่ลา ดวงจิตวิญญาณไปสลัมกำกา อยู่ใก้อยู่ไก๋ แม้นว่าสุดวิสัย ขอเจิญเทพไท้เทวบุตรเทวดา ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน จดเอาลายหมายเอาจื้อบุญกุศลไปเถิมก้ำ และกลับก๋ายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรม อันแก่นกล้า หื้อกลับก๋ายเป๋นฉัตรแก้วพิดานคำ คลี่มุงบัง กวัดไกว กวัดแกว่ง เอาเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยามห่างหาย ก๋ายเป๋นโจคปี๋ โจคเดือน โจควัน โจคยามไปใจ้ๆ บุญกิริยาวัตถุอันประกอบไปด้วยตานะ ศีละ ภาวนา ตี้ท่านตังหลายได้กระทำบำเพ็ญกั๋นมา และก็จะได้บำเพ็ญในโอกาสต่อไปต๋ามกาลสมัย จุ่งหื้อท่านตังหลายรุ่งเรืองก้าวหน้าเจริญไปด้วยสิ่งอันพึงปรารถนา หลับเป๋นสุข ตื่นเป๋นสุข ฮิปันมาหาปันได้ เหลือกิ๋นเหลือจ่าย เหลือใจ๊เตตานไว้จิ๋นไว้จ่ายในก๋านสร้างสรรค์พระพุทธศาสนา เป๋นคุรุอุปัฏฐากสันนิบาตตานเข้าวัด สำนักสงฆ์ ตี้พักสงฆ์ อารามใก้วัดไก๋วัด ต๋ามตี้ท่านตังหลายมีใจ๋ใสศรัทธา จุเยื่องจุประก๋านนั้นจุ่งจักมี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กตา หุลาลา ผะลัญจะ ภิกขู นะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จะยะภะวัง จะยะสุปะมังคะลัง จะยะโสตถี ภะวันตุ โว พุทโธ โย แคล้วคลาด ธัมโม โย แคล้วคลาด สังโฆ โย แคล้วคลาด พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ ท้ายตี้สุดนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เบอร์โทรศัพท์ 086-187-5325 086-187-5325 วัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน หมดเวลาลงแล้ว ขอเจริญปอน อนุโมทนา